วายความเคารพ ครูบาอาจ๋ารย์พระมหาเถระทุกต๋นทุกองค์ครับ เจริญพรศรัทธาญาติโยมกู้คู่กู้คนเน่อ ในส่วนของเฟซบุ๊กไลฟ์นะ ก็ได้ เปิ้นฮ้องว่าออกรายก๋านสดไปเรียบร้อย เดี๋ยวแหมสักกำนึ่งนะ อาจ๋ารย์แอมก็จะได้เกาะสัญญาณไปสถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวัดบรรพตสถิตเนาะ ก็ทักทายในส่วนของศรัทธาตี้ติดต๋ามกั๋นตางเฟซบุ๊กก่อนเน่อ กับเจ้าพระครูศรีปวรบัณฑิต รองศาสตราจารย์ด็อกเตอร์ ออกอากาศอยู่ตี้วัดอุทุมพรนะ อุทุมพรก็คือบ้านต้าเดื่อนั่นเน่อ ศรัทธาเน่อ แล้วก็ในวันนี้เนาะ ได้ปะกั๋นวันเสาร์ตี้ 2 พฤษภาคม 2569 บ่ได้ปะกั๋นกี่เสาร์บ่ฮู้นี่ กี่วันบ่ฮู้นี่ จ๋ำบ่ได้ละ ศรัทธาคนไหนจ๋ำได้ก็จะไปลืมบอกกั๋นตวยนะ ตี้จะฮู้กั๋นได้ชัดก็คือต๋อนตี้ศรัทธาได้ส่งสัญญาณตางโทรศัพท์ก็ดี ตางเฟซบุ๊กไลฟ์ก็ดีเนี่ย อันเนี้ยจะได้ฮู้กั๋น ถ้าบ่จะอันนี้บ่จะฮู้นะ แล้วศรัทธาก็จะไปลืมแจ้งข่าวตวย จะพิมพ์ก็ได้ จะโทรก็ได้นะ อาจ๋ารย์จะได้ฮู้ว่าหมู่เฮาตังหลายเนี่ย ได้ติดต๋ามรายก๋านกั๋นมาโดยตลอดอยู่แล้วเนาะ ด้วยภาระหน้าตี้นะ ศรัทธานะ ตี้บ่ค่อยได้ออกรายก๋าน มันเป๋นภาระหน้าตี้แต๊ๆ เนี่ย เยียะหั้นเยียะนี่ หลายสิ่งหลายอย่าง ก็เปิ้นฮ้องว่าอีลุงตุงนังนะ ทำนั่นทำนี่ ตันพ่องบ่ตันพ่อง ก็เป๋นหยัง ก็บ่ได้เครียดอะหยังต่างๆ ก็ทำไป มีหน้าตี้หยังก็ทำไปเนาะ บ่แน่ใจ๋ว่าตางสถานีวิทยุได้ยินก่อหา สถานีวิทยุได้ยินก่อ นี่ตางอันเฟซบุ๊กไลฟ์นะ ต้านประธานสภา กิ่งแก้ว แสงรุ่งนะ ได้ทักทายมาเรียบร้อย ประธานสภาเทศบาลเมืองพิชัย ได้ปะหน้าปะต๋ากั๋นมาทุกงานทุกกิจกรรมตี้เกิดขึ้นในส่วนของมันตำบลพิชัยนี่นะ แล้วนอกจากนั้นก็มีศรัทธาญาติโยม หลายคนหลายท่าน เวลาปะกั๋น "อาจ๋ารย์ไปไหน อาจ๋ารย์บ่ออกเลย" หลายคนก็บ่ได้อินดูกั๋นนะ ก็อย่างตี้ว่านั่นน่ะ ส่วนนั้นเวลาอื่นๆ ก็บ่ใจ้มีเวลาหยังเต้าใดนะ ศรัทธานะ เนี่ย บางทีศรัทธาโทรมานอกเวลาเนาะ มันก็อย่างตี้ว่าเนี่ย ติดงานพ่อง ติดประชุมพ่อง ติดสอนพ่อง ติดงานเอกสารพ่อง บ่ค่ำบ่คืน ส่วนมากก็ติด ถ้าบ่สอนออนไลน์ ก็ประชุมออนไลน์ ถ้าบ่ประชุมออนไลน์ ก็งานขาวดำประเภทเนี้ยนะ วนอยู่ตี้อะ ศรัทธาน่าจะฮู้แล้ว แล้วก็ทำใจ๋ได้แล้วนะ ศรัทธานะ ว่า เออ อาจ๋ารย์พระครูเปิ้นเป๋นตี้อี้ดูอี้เนาะ แม่มาลีขนมไทย ชัดเจนดี ตางวิทยุชัดเจนก่อแม่มาลี แจ้งตางวิทยุมาตวยเน่อ เพราะว่าวิทยุน่าจะยังบ่ได้ยินเตื้อก้า ว่าแต่โดยปกติถ้าได้ยินแล้วก็จะโทรเข้าวุ่นๆ นะ แต่วันนี้น่าจะยังอยู่ เดี๋ยวสักกำนึ่ง กับอันน้อง อาจ๋ารย์พัชริยา อาจ๋ารย์ดอกเตอร์พัชริยาเปิ้นได้เกาะสัญญาณ ได้ ก็ประสานงานไปเรียบร้อยแล้วนะ ก็คิดว่าน่าจะเกาะสัญญาณ ถ้ามันยังบ่ดังเตื้อ ก็อาจจะต้องใจ๊เวลาสักหน้อยนึ่งเนาะ แต่ถ้ามันดังแล้ว โทรศัพท์มาแจ้งหื้ออาจ๋ารย์พระครูกำนึ่งเน่อ นะ จะได้ฮู้กั๋นนะ ถ้าบ่ดังก็ว่ากั๋น ถ้าดังก็ว่ากั๋นไป จะได้อันร่วมสนทนาธรรมกั๋น ก็จะไปลืมเน่อ ตี้ได้อู้กั๋นอยู่เสมอนั่นน่ะนะว่า เฮามีเรื่องราวอะหยัง มีสาระอะหยังตี้จะมาร่วมสนทนาธรรมกั๋นนี่นะ ก็นำมาสาธก นำมาสาธยายกั๋น หรือมีปัญหา มีความข้องใจ๋ บ่เข้าใจ๋ ส่วนใดก็ต๋ามอะ แจ้งหื้อฟังตวย นี่แม่อ้อย แม่อ้อย ชัดเจนดีเจ้า ต้านพระครูเจ้า วิทยุชัดเจนแล้วแหละ ชัดเจนดีเจ้า โอเค ขอบคุณจัดหลาย นมัสก๋านเจ้า สาธุเจ้า สาธุเจ้า เอาละ สายโจนกั๋นวุ่นๆ ละทีนี้นะ แม่แก้ว เจ้า โอ้ เจ้ามาจัดไก๋ ไผบ่ฮู้ เป๋นของครู เป๋นลูก เป๋นอัน เป๋นกู้แฝดก้า ใจ้ เสียงบางทีโล่งๆ ไปหมด กะ โอ้ บ่ใจ้สักกำอี้ เอาไปนะ แต่ว่าจะแม่นกับบ่แม่น ต้านพระครูใหม่ บ่ใหม่แล้วเน่อ ถ้าเป๋นพระครูนี่บ่ใหม่แล้วเน่อ เมินแล้วเน่อ ตลอดกันอะไรกันเนี่ย เที่ยงไปไหนก็ห้อยจะได้กิน ใจ๋เย็นๆ ใจ๋เย็นๆ เดี๋ยวมากิ๋นขนมเส้นอันบ้านตาเดียเน่อ เออ เดี๋ยวศรัทธาบ้านตาเดียเลี้ยงเต็มตี้ เอ้า ไอ้กำมาเถิงคิวเถิงนี่สักแก้มได้กระแตเย็นทุ่งเย็นๆ เอาอันขนมเส้นหยัง ขนมเส้นหยังกระแต มีน้ำเงี้ยว น้ำปลา น้ำยาป๋า น้ำยาป๋ากระป๋อง แล้วก็ตี๋นไก่ น้ำยาหยังก็ได้ เจ็บใจ๋เรื่องกิ๋นมาก นี่แสดงว่าสุขภาพดีนะนี่ ใส เสียงใสเลยนี่ ดีแล้ว นี่ เต้ทีมรักนะ ดอก โอ้ เก่งดู เนี่ย ฮักษาสุขภาพก๋าย สุขภาพจิตดีก็ดีขนาดนั้นนี่นะ แต่ถ้าอย่างเดียวอะ เดี๋ยวนี้ อิหยัง ถ้าหัวเข่าน่ะก็ อิหยัง หัวเข่ามันเมาหื้อน่ะ มันใจ๋ดีขาอยู่อะ เนี่ยก็ ใค่หื้อเป๋นตั้งเป๋นอย่างนั้นน่ะ มันเจ้านี่นะ ใค่หื้อหยังก็สี่ขาก็ดีกะ ก๋านล้มอะ บ่ได้สี่ขานี่ยุ่งกะ มันบ่ใค่สะดวกแหละ มันเหมือนเล่นเป่าๆ เดียวมันได้ใจ๋อย่างเนี้ย โอ้ย เฮาใจ๋มันมาเมินแล้ว เสียง เป๋นแม่ เนี่ย อันเปิ้นว่าตั๋วสัจธรรม ตั๋วสังขารเนี่ย มันมาเตือนเฮา เฮาจะได้บ่ประมาท เออ มันบ่ใจ้ก็บ่ได้ จะเป๋นใจ้ตี้ไม้สี่ขา นั่นน่ะ ใจ้ เดี๋ยวใผก็ต๋ามอะ ถ้าเฒ่าเต็มทีเนี่ย ตึ้งนี่จิโป้นสี่ขานี่นะ เป๋นต๋าดีงามแท้น่ะ เฒ่าแต่เดียวบ่ได้กะ เดียวบ่ได้ โอ้ แต่ดีแท้น่ะ ดีละ เป๋นก๋ำลังใจ๋แม่ เป๋นก๋ำลังใจ๋ แข็งแรง แข็งแรง เออ สาธุ เจ้า สาธุเจ้า สาธุเจ้า ครับ ตะกี้แม่เพชรบ้านมาดใต้ เปิ้นได้เหีย หาแม่พัด เจ้า ไหว้สาเจ้า เจ้า บ่ได้ฮู้กั๋นเมินนะเนาะ เมินละอี้ ไปเมินไหนได้ ตะวันนั้นบ่ได้ วันก่อนน้องไผอันแม่ศรีนวลก็โทรมา หายไปตี้ไหนจัดเมินเนี่ย แม่ศรีนวลบ้านต้นยาง ฮ้อนก่อปุ้นน่ะ ฮ้อนก่อนาจารา ฮ้อนตุ๊ ฝนลงหรือยังแม่ ฝนลงหลายวันละ ตั้งหั้นไหม ฝนลงเนี่ย อ๋อ อันนี้ตังเพศยังบ่ลงสักเม็ดเตี้ย เออ บ่ลงวันนั้น ป๊อปแป๊บ ป๊อปแป๊บอยู่ ลงวันนั้นตู้นักก็ได้แน่ กะ อันนี้น้อยเดียว เนาะ น้อยเดียว โอ้ น้ำนองแสดงว่าหนักดู ตังเพศนี่ฮ้อนแก่ฮะ เดี๋ยวนี้เริ่มฮ้อนมาเนาะ เจ้า มันจะปิ๊กมาฮ้อนเนี่ย ก็เดี๋ยวมันคงจะมีอัน มีลม มีฝนอยู่แหม เนาะ กั๋วลมเนาะ เนี่ยแหละ อากาศฮ้อน เต้าใดลมก็มาเต้าอั้น มันเป๋นธรรมชาติ เจ้า เออ ความกดดันของอากาศ เดี๋ยวแหละ แม่แข็งแรงดีนะ ดีเนาะ สบายดีเจ้า ดีอะ สบายดีกั๋น สบายดี ร่างก๋ายแข็งแรงดี แต่ว่าก๋านนักบ่ดายแค่นั้นน่ะ เจ้า แต่ก็ม่วนอกม่วนใจ๋ดี ไปดี เป๋นหยัง ดีอะ อันต่างคนต่างอันสบายดีสุขใจ๋ ฮะ ไปฮับจ้างปิ๊กบ่ถ้วนปิ๊กม่วน กะ บ่ถ้วนนี่เปิ้นจ้างจะได้ เป๋น ปิ๊บกี่บาท ปิ๊บ 20 แห่ เอ้า สมัยพระอาจ๋ารย์นั้นปิ๊บมันกี่บาทอะน่ะ 3 บาทก้า พระอาจ๋ารย์เป๋นละอ่อนไปเก็บอะ 3 บาทเนาะทุกคน 3 บาทแต๊กะ ปิ๊บแห่งบ้านนะ มันแห่งบ้าน อ๋อ ปิ๊บในบ้านอีก ก็ดี เจ้า ห่มหน่อย มีห่มดี โอ้ สมัยแต่ก่อนไปก๋างสวนเปิ้น 3 บาทอะ 3 บาท กึ๊ดจะฮอดเนาะ โอ้ ได้อู้กับแม่ไลอยู่พ่องก่อ นี่แม่ไลโทรมาเนี่ย แม่ไล เออ เอ้า อ๋อ คนละบ้านเนาะ คนละบ้านเนาะ คนละบ้าน อันนี้นาบัว เออ โอเค แม่ สาธุบุญฮักษาเน่อ สาธุเจ้า สาธุเจ้า ศรัทธานาบัว ฮะ โอ้ย เจ้า สาธุเจ้า เออ ผักกาดหมดแล้วยัง กาด ใค่หัว นี่ก็บ่เลือกอาจารย์น่ะ กะ เออ ผักกาดจ้อนหนุ่มๆ อวบๆ นั่นนะ เอามาจ้อในแม่อัน แม่ด้วนเปิ้นเนี่ย เอามาจ้อตลอด ลำดี กิ๋นผักกิ๋นไม้ โอ้ แสดงว่าตั๋วใหญ่ลู่อัน โอ้ ขนาดยังหัวเข่านี่ กะ ยังหัวเข่านี่ เดี๋ยวนี้มีอยู่อะ ฮะ เดี๋ยวบ่มี อ๋อ เดี๋ยวนี้เดี๋ยวก็หากับใบ ปี๋ใหม่นะ ฮะ ปี๋ใหม่นะ อ๋อ ยังมีอยู่ปี๋ใหม่น่ะ เจ้า ก็ธรรมดา เป๋นไปต๋ามนั้น หน้าฮ้อนมันใค่มีอะแม่ วันนั้นไปวัดมหาสมศักดิ์ก็ซ้ำละ บ่ได้ไปหยัง พระอาจ๋ารย์ไปงานมหาวิทยาลัยตี้จังหวัดแป้เจ้า อ๋อ เลยบ่ได้ไปไหน ก็ไปงานกั๋นทำ คนนั้นทำตางนี้ คนนี้ทำตางนั้น เจ้า เพราะบางทีมันตรงกั๋นกะไปไหนมาไหนมันได้เหมือนกั๋นนะเนอะ ฝนตกหรือยังอันนาบัว ไม่ยังฝนตกก็ บ่ตก เอิดบ่ จะบ่ตกก็บ่ใจ้ ตกเหมือนกั๋นนะ แต่น้อยเดียว เออ แต่ว่ามีวันนั้นวันตี้ว่าลูกวัดมหาสมศักดิ์มาน่ะ บ้านเฮานี่ตกขนาด โอ้ เขาถ่าลูก วันนั้นสองวันก็ตกจ้า กะ เออ พอดี เออ ต้องเพ่มมีแหม แป๊บ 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 อันน่ะ ก็ได้ แต่ดีละ แม่อันสบายดีก็สาธุตวยนะแม่เน่อ วันนี้ยัง เออ ดีละ ดีละ สาธุ สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุ าแม่มาลัย ไหว้สาเจ้าต้านพระครูเจ้า เจ้า 2 วันก่อนนี่ มันเป๋นลมขนาดเลยนะเจ้า เป๋นพายุเลยอะเจ้า กะอันนี้มันมีเหรอ แล้วมันมีลูกเห็บตกต้นกั๋นนะ แต่ อ๋อ แสดงว่าแฮงเอาละ เจ้า เจ้า ขนาดมันนักบุญว่ามันบ่ลมไม่คืนเนาะ ลมประมาณสักโมงปลายเนี่ย ก็ระวัง ก็ระวัง มันเป๋นธรรมชาติ ต้องระวัง ยิ่งฮ้อนเต้าใดมันก็ยิ่งลมเต้าอั้นน่ะ เพราะมันเป๋นก๋านถ่ายเทของอากาศ แม่ก็ยืมพออย่างมา มาแต่มาว่าวันนี้วันนี้ เอ้ยเนาะ เออ แม่ก็สบายดีนะ เจ้า สวัสดีเจ้า เจ้า ดีละ เวลาเฮาใส่ข้าวปู๋จาเนี่ยนะเจ้า เปิ้นใส่กี่ก้อนก็เจ้า สามก้อน เออ โดยปกติเปิ้นจะใส่สามก้อนนะแม่ อ๋อ พระพุทธ พระธรรม พระสงฆ์นี่กะ อ๋อ เออ ปกติสามก้อน เจ้าเนาะ เจ้า เป๋นก๋านระลึกเถิง ไม่ก็เจ้า ก็แล้วแต่ ถ้าเฮาสะดวกก็ใส่ มอบเป๋นพิธีเพื่อระลึกเถิงเนาะ พระรัตนตรัย เนาะ เจ้า แล้วก็ใส่ทุกวันนะเจ้า เอาขนไก่เนี่ยปัดปัดปัดนะ เออ แล้วก็ได้อันทำความสะอาดก็ดีละ เจ้า ดีละ สาธุ สบายใจ๋เนาะ ต้านพระครูเนาะ เจ้า บุญฮักษาเน่อ สาธุเจ้า สาธุเจ้า เจ้า เจ้า กราบนมัสการเจ้า ต้านพระครู ฮะ กราบนมัสการเจ้า ได้ยินชัดเจนอยู่ เออ ชัดเจนดีแล้วเจ้า ชัดเจนดีแล้วอี เจ้า นึกว่าอัน ต้านพระครูบ่ได้ไปไหน ที่มาที่โรงเรียน แต่วันนั้นบ่ได้ แต่วันตี้ 12 เมษาปู้นเนาะ ปะโธ่ ปะโธ่ หายไปไหนตุ๊เจ้านี่ หายมันหาตุ๊เจ้านี่ ตัดเมิดไปอยู่บ่เดือนนะ บ่เดี๋ยวนี้ ถ้าบ่ติด แม่ก็กั้นรอฟัง เสาร์แล้วเสาร์เล่า เจ้า แม่ปะลือ อันคนน้องเสียนี่นะ เจ้า น้ำนี่ นั่นเนี่ยอย่างนี้เฮ้ย อู้ทำนั่นน่ะ เป็นไงใหญ่เนาะ เศร้าๆ กับแม่อันแม่เป๊ง แม่อันแม่เป๊ง แม่เป๊ง คนเว้าเสียแล้วไปได้แฟนคนบ้านน้องเต้า คนทำงานแต่วันนั้น อ๋อ ถามว่าเศร้า ๆ วันนั้นว่าอู้เศร้าๆ โอ้ สถานีเปิ้นฮู้อีกเนาะ เออ สถานีเปิ้นนั้นยกเลิกแล้ว เปิ้นก่ำลังจะเปลี่ยนเอาใหม่ เดี๋ยวอดเอาใจ๋จุ่มๆ มาเปิ้น อดเอา อดเอา ประมาณ 100 ปี๋ก็ได้ของใหม่ละ 100 ปี๋ โยมแม่ไปไหนบ่ฮู้ เดี๋ยวต้อง เจ้า ก็อากาศก็หนักแกมกั๋นนะแม่ เจ้า ช่วงบัดตอนนี่ปะตะโร อยู่ตังนอกนี่มันแง่นเอา แง่นเอาอะ จะโยมแม่ว่าอี้ พอต้านบ่ได้ออกอากาศ แล้วมีคนตี้ในคอมเมนต์ในวิทยุโทรศัพท์ว่าอี้ อันบ่ต้องมีตุ๊เจ้าก็ได้อะ สวดมนต์เองก็ได้ แต่โยมแม่ว่าบ่ได้ ต้องมีปี้เลี้ยงอะเจ้า ต้องมีอาจ๋ารย์ ต้านพระครู หรืออันจะได้ออกมาทำหน้า อันนั้นบ่ได้เลยนะเจ้า หมายถึงสวดมนต์ก็ว่าก๋านปฏิบัติธรรม ก๋านปฏิบัติธรรมเนี่ยเจ้า โอเค วันนี้ก็ถือโอเค เอาเรื่องนี้มาอู้กั๋นก็แล้วกั๋น เจ้า เจ้า เนาะแม่เนาะ ก็ต้องมีอันนั้นน่ะเนาะ มีพระสงฆ์เขาเจ้าอะเนาะ มาอู้ เจ้า มันจะได้บ่ผิดตางอะ เจ้า เนาะ ถ้าจะอี้ผิดตางแน่นอนอะ ก๋านเดินชีวิตของปุถุชนหรือมนุษย์เฮานั่น แม่น แม่น มันมีโอกาสพลาดได้ เนื่องจากว่ามันมี ฟังจะอี้อะ ก็ยังพลาดเลยเจ้า บางทีว่าเฮาวางใจ๋บ่ถูกก็ไปง่ายเหมือนกั๋นนะ เจ้า ไปง่ายแบบกำเดียวเนาะ กำเดียวก็ไป กำเดียวก็ไปก่ะ ท่านพระครูออกอี้นะ โยมแม่ก็สับสนเหมือนกั๋นเจ้า ได้ เดี๋ยววันนี้จะเอาเรื่องนี้มาอู้แล้วกั๋นนะแม่เนาะ เจ้า สาธุ เจ้า สาธุ เจ้า เน่อ สาธุ สาธุเจ้า สาธุเจ้า เจ้า มา เดี๋ยวช่วงแรกพระอาจารย์ขอฮับสายก่อน หลายคนหลายท่านโทรมา สายมันซ้อนกั๋น นะ ศรัทธา ห้วยเรียน โอ้ กดปอมมือแปบ ฮะ แปบ เอ้ย แปบกี่เบี้ยง โอ้ ได้ก็ได้ ได้ก็ได้ ศรัทธาหายหนีไปหลับ ก็สุดเจ้าก็หายพ่องนี่นั่นนะกะ หลายวันแล้วนะ กะ ปอกั๋นนะ ศรัทธากับตุ๊เจ้านี่ ปอๆ กั๋นนะ หอเปียงกั๋น จ๋งลงน้ำนี่นะ เออ แม่ เออ แม่จันดีได้ยิน ได้ยินฮู้นี่ อันศรัทธา นี่ก็ แม่หมออะ หมอ ว่าถาม ใส่มัน เข้าตัวตีได้ก็บอก เขาใส่มัน ว่าไปเลยเนาะ เออ เขายังกิ๋นทั้งวันเนาะ มันต้องมีสัพพะเจ้าความคิดนี่นะ แน่นอน เขาจะไปเครียดกับมัน แม่นเขียนแล้วแม่ใส่ทุกวัน สะดวกก็ทำ ทำแล้วสุขใจ๋อะ ถ้าสมมุติอะ เออ เจ้า ถ้าทำแล้ว ถ้าสมมุติเฮาแลกสิ่งตี้เฮาใส่ไปกับความสุขตี้เฮาได้มานี่ มันคุ้มจะต๋าย เออ ก็ต่อหื้อ สมมุติว่าต่อหื้อใส่ไปแล้วเปิ้นบ่ได้กิ๋น บ่มีผลหยังสักอย่าง แต่ว่าความสุขตางใจ๋มันเกิดขึ้นไง แล้วแต่เปิ้นกะ แล้วแต่เปิ้นอะ หน้าตี้ใผหน้าตี้มัน แต่จะได้ฮับ ได้ฮับก็แล้วแต่เปิ้นกะ แต่เฮามีความสุขอะ แมวกับหมาเข้ากิ๋นข้าวน่ะ แม่ว่าบางเตื้อแม่ต้องใส่ข้าวบนก่อน เออ ข้าวฝากก็จะตี๋น่ะ ต้องบนก่อนลูกค่อยกิ๋น อ้ำๆ แต่ตุ๊เจ้ามาบิณฑบาตแล้ว แม่ใส่หยังแล้ว ลูกค่อยกิ๋น อีหยังบอก ถูกกั๋นน่ะ ก็ว่ากั๋นไป เปิ้น เจ้า แล้วก็เป๋นใยสุขสบายดีเนาะ โอ้ย ใหญ่เอี้ย นี่ใหญ่ ดีละ ศรัทธาสดใสดีก็สุขใจ๋ตวยเน่อแม่เน่อ สาธุเจ้า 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 มา ตะกี้หลายคน ศรัทธาบ้านทับหมากตวย แม่วันนา เออ หลายคนหลายท่าน เอามาแล้ว ฮะ ศรัทธาทับหมาก เจ้า หัวฝัก หยังก๊ะ ว่าไปอยู่ปู๊นละอี้ ไปไหน อยู่เนี่ย วัดตาเดียเนี่ย วัดอันอุทุมพรเนี่ยเจ้า พัดเบอร์ พัดเบอร์อยู่แถวเนี่ยกะ เนี่ยก๋านเนี่ยงาน เจ็บก็ดีละ เจ้า วนอยู่ลำปางเนี่ยแม่ เอ็นมันได้เลย อ๋อ เอ็นอยู่แต่ในบ้าน ก็ไปมาเมินละ ก็เป๋นหยังอะ แต่ต้องระวังตั๋วแค่นั้นน่ะ ต้องระวังตั๋ว โอ้ 86 แล้วกะ เจ้า โอ้ เสียงยังปอ 60 แล้วอะ โอ้ย เอาไปปรุงกันแล้วนี่ แต่กะ เสียงมันบ่บ่งบอกนะว่า 80 ปลายนี่ เจ้า 80 ปลายละ โอ้ ไปอยู่ในบ้านแฟนจะต๋าย เจ้าก็อยู่บ้านบ่ได้ เพราะว่า ก็เดี๋ยวนี้ อ๋อ อยู่ ไหนอะเจ้า เจ้า แต่เดิมอยู่บ้านไหนก๊ะ อยู่ อยู่ อ๋อ แล้วบอกเด็กก็ละอ่อนก็อยู่เนี่ย แล้วเขาเจ้าก็มาอยู่ แกบอกเขาเจ้าเดินแบบดีเลย เออ เออ ได้ ยืมเงินก็ปวด อีกอย่างคนเดียวมันได้เลยนั่น ก็อย่างตี้พระอาจารย์อู้ตะกี้กับแม่แก้วนะ ก็ว่าเฮาใจ๊มันมาเมินนะแม่ เป๋น 10 10 ปี๋นี่ มันจะน้อยๆ ถ้าเป๋นรถนี่ลุไปหมดอะ ถ้าเป๋นรถนี่เนาะ รถนี่หลายกว่าแล้วเนาะ แม่น ดังนั้นเนี่ย เฮาก็ถือว่าเฮาคุ้ม ใจ๊ชีวิตเฮาคุ้ม แต่ว่าส่วนชีวิตตี้เฮาเหลือจากนี้ไปเนี่ย ต้องหื้อมันคุ้มกว่านี้ ก็คือ จิตจะต้องมีความสุข เจ้าพระธรรมเนี่ยก็เป๋นตี้เปิ้งสงบจิตใจ๋ แม่น เต้าอั้นนะ จะเอาหยังแหม ตี้เป๋นตี้เปิ้ง แม่น ไปนะ ไป ไปส่ง ไปก็ได้ ก็เฮาไปอยู่เมินแล้วเนาะ ไปก็ได้ ก็อยู่ไหนก็ได้ ก็ วันนี้ลูกสาวมา 2-3 วันก็ยังไม่รู้ว่าจะไปไหนละ เลยได้อยู่กับลูกสะใภ้ ก็ดีละ มีลูกหลานดูแลก็ดีละนะแม่เนอะ ฮักษาสุขภาพนะแม่วันนานะ กันเนอะ สาธุ สาธุเจ้า สาธุเจ้า เจ้า ฟัง เจ้าก็เอาเนี่ย เอาธรรมะอย่างเนี้ย เป๋นตี้เปิ้งตั้งอกตั้งใจ๋เนาะ เจ้า ดีละแม่ ดีละ บุญฮักษาเน่อ เจ้า สาธุเจ้า นมัสการเจ้า ฮะ สถาบันสีก้ามหายไปไหนจันเมิน หาย หาย หายไปไหนจันเมิน ดอก กะ เออ หายไปไหน ตี้เจ้าอยู่วัดเนี่ย เจ้าแม่ เฝ้าวัดเฝ้าวาเนี่ย อยู่หม้อเลย มันได้อู้เลยเนี่ย มันได้อู้กั๋นเลย โอ้ย อันก็ ฮ้อนเนาะ ฮ้อนกะ ฮ้อนต๋ามอันธรรมชาติมันกะ ดอกอัน ดอกมะลิบาน ดอกมะลินี่บานหลายจูบแล้วเนี่ย แยกปลูกกี่หลุมละ โอ้ สอง สาม สามหรือสี่เนี่ยเจ้า ดอกกุหลาบ อันนี้อัน มันนักสี่ห้าพวง ก็ขุดออกนัก มันก่อเก่า มันไปออกดอก อ๋อ ถ้าบำรุงน้ำดี ปุ๋ยดี อย่างดี มันก็ออกตลอดอยู่เหมือนกั๋นนะ ตัดแต่งกิ่ง เอาตัดกิ่ง ตัดแต่งกิ่งเอาไหม เออ ตัดกิ่งเอา กิ่งก็ก่อมันขึ้นสูง มันบ่ค่อยได้ มันบ่ค่อยออกดอก หอมแหมเนี่ย แหมก่อ มันเก่า ลูกสาวมันจะเอาออก เออ เอาออกเลยเนาะ เจ้า แต่ก็โอเคอยู่ ขึ้น เจ้า ไปปรับไป ก่อมัน เออ ถ้าก่อใหม่นี่เฮาใส่ปุ๋ยได้กะ ไปเก็บเจ้าหอม เจ้า อันนี้อันเอา อันตุ๊เบนเอามาตั้งอยู่หน้ากุฏิพระอาจารย์นี่ เจ้า มันจะโอเคอยู่ อันนี้ก็เอาตั้งไว้บ่ได้เนี่ยแม่ แม่สบายดีนะ เจ้า บุญฮักษาเน่อ เจ้า เจ้า บุญฮักษาเจ้า สาธุเจ้า วันนี้เจ้า ฮัลโหล วันนี้เจ้า ฮัลโหล ฮัลโหล วันนี้เจ้า อาจารย์เจ้า เจ้า เจ้า ว่าไปสาอะไรกันได้เจ้า ตี้ไหน บ้านพ่อพระเจ้าจ้า อ๋อ บ่ได้ไปแม่ เจ้าหาแต่เนอะ คนก็นักแต่นะว่าเป๋นปันสาย โอ้ คนนักโลอัน เจ้า แม่สบายดีนะ สบาย สายได้เข้าทุกวันเนี่ย ดีละ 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 นี่มีก๋ำลังแข็งแรงเน่อ สบายแจ้งเปิ้นแม่ละ โอ้ มันพวกนี้จะไปพบบ้านไหนนะน้อยนี่ อยากต๋ายละ กะ อยากแม่กะ ก็จะเผาวันจันทร์นี่ ต้องไปนอนคืนนึ่ง ดีละ บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจ้า นี่สถาน ตะกี้ไปก็แม่ แม่หยังตะกี้ แม่เพชรกะ เออ โทรมาแรกๆ เลยนะ แต่พระอาจารย์บ่ได้ฮับเนาะ ก็มันโทรนะ บางทีมันสายมันซ้อนพ่อง หยังพ่องเนาะ ศรัทธาเนาะ หลายคนหลายท่านตี้บ่ได้ปะกั๋น แล้วก็แม่บัวคลี่นะ แม่บัวคลี่ นำมันดอกต้นหยังก็มาหื้อหั้นแล้ว ต้นสาวสันก๋ำแปง ออกดอกหลายจูบแล้วเน่อ เดี๋ยวจะว่าอัน อี่แม่เอาดอกสาวสันก๋ำแปงไปหื้ออ้าย ตี้หั้นแล้วนั่นนะ พระอาจารย์ก็มาปลูกแผ่พันธุ์ดีขนาดละ ก็ปลูกกั๋นในวัดอุทุมพรเนี่ยนะ ปลูกดูแลกั๋นอย่างกั๋น เพราะว่ามันพระอาจารย์เทพื้นหมดเนาะ มันก็เลยฮ้อนนะ ศรัทธานะ ฮ้อน มันมีดิน ก็เลยเอากระถางปลูกต้นไม้นะ หั้นหน้อยนี่หน้อยนึ่ง แต่ก็ปอ เปิ้นฮ้องว่า มีกิจกรรมทำ แล้วก็มีโน่นมีนี่ทำ ก็จุ่มต๋าจื้นใจ๋หน้อยนึ่งอีกอะ อันนี้ก็หื้อศรัทธาได้ฮู้เนาะ ในกรณีความเจื้อนะ ศรัทธานะ ความเจื้อของคนแต่ละคนเนี่ย บางทีเฮาจะไปบอกว่าเจื้อดีก็ว่าเจื้อบ่ดีเนี่ย โดยสภาพของความเป๋นจริงเนี่ยนะ เฮาจะวัดกั๋นบ่ได้ว่าความเจื้อของคนแต่ละคนเนี่ยจะผิดจะถูกจะใด แต่เวลาเฮามาศึกษาธรรม มาปฏิบัติธรรมเนี่ย ก็ต้องมุ่งตรงนะ กำว่าดีกับบ่ดีเนี่ยมันมี เปิ้นฮ้องว่ามันมีผลเนาะ มันมีผลนะ เหตุอะหยังก็ต๋ามตี้ทำไปมันส่งผล อย่างในกรณีตี้ใส่ข้าวพระเจ้า ถามว่าพระพุทธเจ้าได้เสวยก็บ่ได้เสวย เพราะว่าพระองค์ปรินิพพานไปแล้ว คือดับไปแล้ว แต่จะใดเฮาต้องใส่ แต่บางคนก็เอาไปใส่เนี่ยหยัง คนตี้ใส่บ่ฮู้เรื่องฮู้ราว ไปมีประโยชน์อะหยังอี้แน่ เฮาก็จะไปด่วนสรุปเตื้อ เพราะบางคนเนี่ยนะ ตี้เปิ้นใส่เนี่ย เปิ้นได้ระลึกเถิงพระพุทธเจ้าโตย ระลึกเถิงพระธรรมคำสอนของพระพุทธเจ้าโตย และระลึกเถิงพระอริยสงฆ์โตย แต่เวลาเฮาบ่ทำเนี่ย หรือบางคนบางนั้นเปิ้นบ่ทำเลย บ่ใส่ใจ๋เลยหยังเลย แสดงว่าบ่มีใจ๋คล้อยมาตางพระพุทธเจ้า พระธรรม และพระอริยสงฆ์ ไปๆ มาๆ เฮาก็ลืมกะ ลืมครูเอก หรือลืมพระศาสดาเอก ลืมเหีย ข้าวปู๋จานะ สมัยโยมป้อโยมแม่ของพระอาจ๋ารย์ก็ใส่นะ ก็ตึงวันเหมือน น้อยๆ นะ ใส่น้อยๆ สามก้อนน้อยๆ นะ น้ำเหีย ใส่แล้วเปิ้นสุขใจ๋อะ ศรัทธา มันเปิ้นฮ้องว่ามันเป๋นก๋ำลังใจ๋ เนี่ย แต่ถามว่า บางคนตี้บ่ใส่ แล้วก็เข้าใจ๋ธรรม ปฏิบัติธรรมเนี่ย ก็ดี ก็แล้วแต่ แต่เฮาจะไปสรุปว่า อันใดดี อันใดบ่ดีเนี่ย อย่าด่วนสรุป นักประพฤติปฏิบัติธรรม คนตี้มีภูมิธรรมเนี่ย เปิ้นบ่ด่วนสรุปว่า ใผดีกว่าใผ หรือว่าใผแย่กว่าใผ ก็เฮาจะอยู่ตวยกั๋นตลอดเนาะ โดยเฉพาะขนาดอยู่ตวยกั๋นตลอด เฮายังบ่ฮู้จิตใจ๋ของแต่ละคนตวย ว่าแต่ละคนนั้นมีสภาพจิตเป๋นจาใด ถ้าทำไปแล้วมันมีความสุข และบ่ได้เดือดร้อนตั๋วเก่า บ่ได้เดือดร้อนคนในครอบครัว บ่ได้เดือดร้อนคนในหมู่บ้านในสังคม เดือดร้อน แล้วมีความจุ่มใจ๋สุขใจ๋วันค่ำเนี่ย เอา นะ มันบ่ดีจาใดอะ ศรัทธา มันต้องเป๋นสิ่งตี้ดีนะ โยมกรอุมา อยู่ไหน ฮะ โทรศัพท์น่ะ ใผบ่ฮับ ของพระอาจารย์จะฮับโทรศัพท์ ลองโทรหาบ่ได้เนี่ย ก็ลอง พระอาจารย์บอกว่า พระอาจารย์ว่าใส่ข้าวปู๋จาเนี่ย ถ้าเป๋นบ้านของโยมเองนะ จากจิตใต้สำนึกนะ ขออู้กำเนาะ ขอใส่ เจ้า เจ้า ถ้าเฮาบ่ได้ใส่อะ เฮาไปกิ๋นข้าวก่อนเปิ้นอะ เฮารู้สึกว่าเฮากิ๋นข้าวก่อนพระเจ้า เจ้าอะ มัน วันนี้ทั้งวันมีความสุขเลยนะพระอาจารย์ เจ้า เป๋นความเจื้อ ถูกต้อง มันเป๋นความเจื้อไง มันต้องกิ๋น มันต้อง พระเจ้ากิ๋นข้าวก่อน เฮา หลังบอก เฮาต้องส่งเข้าวัด แม่น ต่อหื้อพระพุทธเจ้าบ่ได้ฉันก็ต๋ามอะ แต่ว่าเฮามีความมั่นใจ๋ไงว่าเฮาได้เอื้อเฟื้อ เฮามี คือมีใจ๋ตรงต่อพระพุทธเจ้าตวยอี้แน่ เจ้า มีความสุขนะ บ่อย่างเฮาจะกึ๊ดอยู่หั้นน่ะ เลยอะ นี่ทางแบบว่าชีวิตของเฮาบ่ราบรื่นอะเนาะ บ่ราบรื่นอะเนาะ มันบ่ได้เดือดร้อนน่ะ ก็ใส่ไปเต๊อะ เจ้า เฮาก็บ่เดือดร้อน เจ้า สาธุ เจ้า สาธุ เจ้า ทีนี้ก็กลับมาเรื่อง จริงๆ นั่นน่ะ เรื่องใน สังคมเนาะ ศรัทธานะ ตี้เกิด ตี้ปรากฏต๋ามสื่อต๋ามหยังต่างๆ เนี่ยนะ ถ้าเฮาพินิจพิเคราะห์ใส่ใจ๋ธรรมเนี่ย เฮาก็จะได้ฮู้ว่า เรื่องราวต่างๆ ตี้มันเกิดขึ้น จะเป๋นซ้ายพ่องขวาพ่อง ถูกใจ๋พ่องบ่ถูกใจ๋พ่องอี้นะ มันตึงมี ประเด็นตี้แม่ อัน สุมาลีเนาะ แม่มาลี แม่มาลีเปิ้นได้ถามว่า ก๋านประพฤติปฏิบัติธรรมต่างๆ เหล่าเนี้ย จะใดจะต้องอาศัยตุ๊เจ้าปฏิบัติเองได้ก่อ นี่นะ ก็คำตอบลักษณะเหมือนใส่เข้าปู๋จาเหมือนกั๋น ก๋านตี้มีตุ๊เจ้าเป๋นผู้นำตางนะ มันเหมือนกับมันมีสิ่งของเป๋นหลักยึด มันมีหลักตี้เอามายึด มันก็ก่อเกิดความมั่นใจ๋ แต่ถ้าหากว่าเฮาเข้าใจ๋แล้ว นำมาประพฤติปฏิบัติได้ผลแล้ว แล้วเฮาเข้าใจ๋อย่างถูกต้องได้นี่นะ ก็บ่จ๋ำเป๋นละ ตุ๊เจ้านี่นะ แม้แต่พระพุทธเจ้าเอง ก็จะต้องเป๋นตี้เปิ้งระยะนึ่ง คือเป๋นตี้จั้งตี้เปิ้งของเฮา แต่โดยตี้สุดแล้ว เวลาเข้าสู่พระนิพพานแล้วก็ทิ้งทุกสิ่งทุกอย่างเลย คือมันดับทุกสิ่งทุกอย่างแล้ว มันบ่มีหยังอะ ตี้ยังมายึดมาถืออยู่ หมู่เฮาเนี่ย ลุ่มๆ ดอนๆ นะ ผิดพ่องถูกพ่อง แต่ก็อาศัยครูบาอาจ๋ารย์ อาศัยตุ๊เจ้า เนี่ย ตุ๊เจ้าก็ดี ครูบาอาจ๋ารย์ก็ดี ใผก็ดีตี้เปิ้นได้ศึกษาธรรมมานะ แล้วนำมาประพฤติปฏิบัติ แล้วก็นำปาศรัทธาไปสู่หนตางตี้ถูกต้อง ก๋านประพฤติปฏิบัติตี้ถูกต้องได้ อันเนี้ยจะหาได้ง่ายๆ นะ ก๋านประพฤติปฏิบัติ แล้วก็ครูบาอาจ๋ารย์ตี้มีความตั้งใจ๋ เปิ้นฮ้องว่าเอื้อเฟื้อต่อกั๋น ศรัทธาเอื้อเฟื้อต่อครูบาอาจ๋ารย์ แล้วก็ครูบาอาจ๋ารย์ก็เอื้อเฟื้อสงเคราะห์อนุเคราะห์กับหมู่ศรัทธาตังหลาย เฮาก็จะต้องอาศัยเอี้ย อาศัยหมู่ตุ๊เจ้าเนี่ยนำตาง แต่ถ้าเฮาแกร่งจริงหยังจริง เป๋นหยัง มีตุ๊เจ้าก็ได้ ประพฤติปฏิบัติเอง แต่ขอหื้อถูกตาง นะ บ่ใจ้ว่า เฮาสังเกตหลายคน บ่ว่าตุ๊เจ้าก็ต๋าม บ่ว่าจะเป๋นศรัทธาก็ต๋าม นะ ถ้าอู้ในลักษณะตี้ว่า โอ้ย คนนั้นเป๋นอย่างอี้ คนนี้เป๋นอย่างอี้ สู้ข้าบ่ได้ ในนัยยะอะนะ นั่นแสดงว่าแย่ละ ยกตนข่มท่าน เนาะ มีมานะ มีอัสมิมานะ ถือตั๋วถือต๋น อันเนี้ย ไปบ่ไหนอะ มันง่ายอะ ยกตั๋วเองข่มคนอื่นมันง่าย มันจะไม่ยากนั้นเนาะ ยิ่งคนบ่เข้าใจ๋ต่างๆ มันก็มีปะเลอะปะเต๋อ แล้วคนเนี่ย ถ้าบ่อาศัยพระพุทธ พระธรรม พระอริยสงฆ์เป๋นตี้จั้งตี้เปิ้งแล้ว มันเหมือนกับเวลาเฮาเดินตางเนี่ย มันบ่มีจุดมุ่งหมายปลายตาง บ่มีคนนำตาง เฮาไปเอง เฮาก็บ่รอด นะ พอเฮาไปบ่รอด มันก็เหมือนเผลอๆ เนี่ย เฮาบ่เดินตางต่อ หรือเฮาแวะข้างตางเหีย มันก็ไปบ่เถิงตาง เพราะจุดมุ่งหมายของพระพุทธศาสนาก็คือก๋านทิ้ง ทิ้งความยึดมั่นถือมั่น โดยตี้สุดแล้วนะ ศรัทธานะ ศรัทธาจะปฏิบัติจาใดก็จ้างเต๊อะ สายไหนก็จ้างเต๊อะ โดยตี้สุด ต้องไปเข้าใจ๋กฎแห่งไตรลักษณ์ เนี่ย นี่ก็อู้กั๋นมามันเนาะ ตี้ว่าศรัทธาญาติโยมตังหลายเนี่ยว่า เวลาอันพระอริยบุคคล บ่ว่าจะเป๋นพระโสดาบัน สกทาคามี อนาคามี และพระอรหันต์เนี่ย เปิ้นได้ดวงต๋าหันธรรม ดวงต๋าหันธรรม คือมีปัญญาเข้าใจ๋ธรรม สภาพธรรมว่า ทุกสิ่งทุกอย่างนั้นเนี่ย มันเป๋นอนิจจัง มันบ่ใจ้เที่ยงใจ้แท้สักอย่าง มันมีหยังพ่องเป๋นเที่ยง เป๋นสิ่งตี้เป๋นเที่ยงเป๋นแท้แน่นอน บ่มี แล้วมันเป๋นตุ๊กข์ จะได้มันเป๋นตุ๊กข์ เพราะมันทนสภาพเดิมสภาพเก่าอยู่บ่ได้ มันจึงเป๋นตุ๊กข์ไง อันใดตี้มันอยู่อย่างเก่าได้ตลอด อันบ่ฮ้องว่ามันเป๋นตุ๊กข์อะ แต่มันบ่มี แล้วก็สุดท้าย เรื่องของอนัตตา ความบ่มีตั๋วบ่มีต๋น อยากจะหื้อศรัทธาตังหลายได้เข้าใจ๋ตี้อี้ว่า ด้วยความเป๋นปุถุชนตี้มีความเข้าใจ๋ มีก๋านประพฤติปฏิบัติแบบลุ่มๆ ดอนๆ เนี่ยนะ มีโอกาสผิดได้ มีโอกาสพลาดได้ มีโอกาสเผลอได้หมดเลย และยิ่งเป๋นปุถุชนเนี่ยมีโอกาสพลาดง่ายตี้สุดเลย มันอดบ่ได้ โดยเฉพาะปุถุชนยกตั๋วเองอย่างเดียว หันแต่ความดี โชว์แต่ความดีตั๋วเองอย่างเดียว แต่ว่าไปกดคนอื่น ไปข่มคนอื่น แล้วบางคนเนี่ยยังปอเต๊อะนะ เอาเรื่องบ่ดีของคนอื่นเนี่ย มาโพนทะนา มากล่าว มานินทา มาว่าโน่นนี่นั่น อันนี้เป๋นปกติของปุถุชน ถ้าครูบาอาจ๋ารย์บ่ดึง บ่ตะล่อมมา บางคนเนี่ย และส่วนมากตวย มันก็จะเตลิด มันเตลิดนะศรัทธานะ เนี่ยจะใดก็ต๋ามอะ ก๋านประพฤติปฏิบัติจะใดก็ต๋ามอะ ทิ้งนะ ทิ้งอย่างเดียว ทิ้งความโลภ ความโกรธ ความหลงอย่างเดียว มันถึงจะเป๋นก๋านเดินตางตี้ถูกต้องได้ ถ้าบ่อั้นมันบ่มี ตี้พระอาจ๋ารย์อู้ตะกี้ว่า ยิ่งอู้ว่าตั๋วเองเก่งจะอั้นดีจะอี้ ถ้าไปปรามาสคนอื่นเนาะ ไปว่าคนอื่นสะปะสะปันนี่นะ มันบ่ใจ้ตางละ มันบ่ใจ้หนตาง มันบ่ใจ้เป๋นวิธี ดังนั้นเนี่ย ใผปฏิบัติจะใด โดยตี้สุดแล้วเนี่ย มันเรื่องใผเรื่องมัน เปิ้นปฏิบัติดีไปก็สาธุตวย เปิ้นมีความสุข เปิ้นมีความเจริญ เปิ้นมีความสำเร็จก็สาธุตวย แต่ใผตี้ทำบ่ดีพ่องหยังพ่องก็กรรมใผเวรมันละทีนี้นะ ยิ่งเฮาไปเกี่ยวข้อง เฮาก็ไปปะเขา เฮาก็เป๋นหมู่เขาเหีย เฮาเป๋นหมู่เขา เฮาไปปะเขาเหีย วิธีก๋านต่างๆ เนี่ยนะ ถ้าเฮาฟังธรรมแล้ว เขาไตร่ตรองแล้วนำมาปฏิบัติเนี่ยนะ แล้วก็เดินตาง เดินตางอย่างเดียว มันจึงจะเนี่ย เฮาเนี่ยไปสู่จุดมุ่งหมายปลายตาง คือความหลุดพ้น อย่างในข่าวตี้เฮาหันน่ะเนาะ เดี๋ยวสำนักโน่น เดี๋ยวสำนักนี่ แต่งก๋ายแบบโน่นแบบนี้ ความเป๋นคน ความเป๋นปุถุชนนี่มันบ่ใจ้ธรรมดาเนาะ ศรัทธาเนาะ พระอาจ๋ารย์ก็เข้าไปผ่อ บ่ว่าจะเป๋นอัน อะหยัง คนป่า คนเขา คนแอฟริกา คนหยังต่างๆ นี่นะ มันก็จะมี เปิ้นฮ้องว่ามีสัญลักษณ์เนาะ มีหัวหน้า หัวหน้าเผ่าพ่อง มีลูกน้อง มีสมุน มีอันต๋ำแหน่งโน่นต๋ำแหน่งนี่ เฮาตังหลายเนี่ยลองพิจารณาเถิงสภาพจิตของปุถุชนว่าต้องก๋านก๋านยอมรับจากคนอื่น มันแต๊นะ ศรัทธานะ เนี่ยจะใดก็จ้าง คนนึ่งวันเนี่ย เนี่ยจะใดก็จ้างคนอื่นชื่นชม หื้อคนอื่นสรรเสริญ หื้อคนอื่นยอมฮับ เฮาเถิงจะมีความสุข เนี่ย ตี้อู้ตะกี้นั่นนะ พระอาจ๋ารย์ก็ไปหัน เดี๋ยวพระอาจ๋ารย์เอาตั๋วนี้เข้ามา เดี๋ยววันต่อไปก็แล้วกั๋น เสาร์ต่อไปก็แล้วกั๋น มันอาจจะบ่ตันก่ะ เดี๋ยวพระอาจารย์ลองผ่อ เข้าไปหันแล้ว เออ มันฮู้สึกเนาะ ศรัทธา ฮู้สึกว่าสิ่งตี้มันเกิดขึ้นต่างๆ เนี่ย มันเยียะหื้อเฮาเนี่ยได้เข้าใจ๋ เดี๋ยวพระอาจารย์เซาะผ่อกำนึ่งนะ หัวจะปะกำปะนะ มีก็บ่มี บ่ฮู้เน่อ บ่ฮู้อยู่ต๋าใดเน่อ เออ บ่น่าจะหาปะละ เดี๋ยววันหลังก็เอามาเป๋นอันแบ็คกราวด์ เป๋นวิดีโอเป๋นแบ็คกราวด์เนาะ ศรัทธาได้หัน ศรัทธา พระอาจารย์หาปะละ บ่ฮู้อยู่ต๋าใด เดี๋ยวพระอาจารย์เซาะผ่อเน่อ มันมีหลายสิ่งหลายอย่าง มันมีจะใดมัน ตี้พระอาจารย์ได้บันทึกไว้น่ะ มันหาย ศรัทธานะ มันหายไป มันต้องมีตี้บันทึกเนาะ บ่ฮู้ว่าพระอาจารย์บันทึกไว้ตี้ไหน เดี๋ยวเน่อ ถามปะ เอาเป๋นว่าอี้ ตี้พระอาจารย์ไปดูแอฟริกาก็ต๋าม คนในตังใดก็ต๋ามอะ เขาจะมีหัวหน้าเผ่า มีอะหยังอยู่ แล้วก็โดยอัน เปิ้นฮ้องว่าโดยหยัง โดยภาพเนาะ โดยภาพ โดยอย่างต่างๆ มันก็จะมี บางทีก็จะมีเขาสัตว์พ่อง มีขนสัตว์พ่อง มีอะหยังก็ต๋ามอะ จะเป๋นเครื่องสื่อ เป๋นเครื่องสมมุตินะว่าคนนี้ ถ้ามีจีอี้เนาะ สมมุติว่ามีอันฮอยหยัง ฮอยเขางัวนะ ถ้ามีห้าอันเป๋นผู้นำ มีสี่อันเป๋นรอง มีสามอันเป๋นรอง ก็คือเขางัว หรือไม่ก็เป๋นขนสัตว์ อะหยังหมู่เนี้ยนะ ศรัทธานะ มันก็เลย เอ๊ะ มนุษย์เฮาเนี่ยมันบ่ใจ้ธรรมดาเหมือนกั๋นนะ มันอยู่ด้วยความสมมุติ แล้วก็พอสมมุติขึ้นมาแล้ว ตั๋วเองก็ โอ้ย ติดอกติดใจ๋ ติดอกติดใจ๋อยู่กับสิ่งตี้เฮาเองก็ต๋ามสมมุติขึ้นมา คนอื่นก็ต๋ามสมมุติขึ้นมา มันก็ไปติดอยู่แค่นั้น เหมือนตี้อู้ตะกี้ว่า จะใดเฮาต้องรอหื้อคนอื่นเปิ้นสรรเสริญ เปิ้นชื่นชม เปิ้นเยินยอ เถิงจะมีความสุข จะใดจะต้องรอหื้อคนอื่นยอมฮับ เถิงจะมีความสุข มันก็คงบ่จ๋ำเป๋นขนาดนั้น มันก็ได้อู้กั๋นหลายครั้งว่าความสุขความตุ๊กข์ต่างๆ มันอยู่ตี้ไหน มันอยู่ตี้ตั๋วจิตนะ จิตเฮาจะปรับจะใด จะมีความสุขจะใด จะมีความตุ๊กข์จะใด จะมีคนใดชื่นชมจะใดหรือไม่ มันอยู่ตี้ใจ๋เท่านั้นเลย ตี้ได้ปั้นแต่งขึ้นมา จะว่าต้องรอคนนั้น รอคนนี้ บ่ได้กิ๋นนะ บ่ได้กิ๋นนะ เฮาสามารถทำนะ ทำจิต ปรับจิตของเฮาเนี่ย หื้อมีความสุขกับเฮาคนเดียว ก็อยากจะหื้อศรัทธาตังหลายเนี่ยนะ ได้เข้าใจ๋จีอี้ว่า ถ้า สมมุติว่าถ้านะ เฮาอยู่ในลักษณะแบบนี้เนี่ย แล้วเฮามีความสุข สุขจะใด สิ่งตี้สุขทันทีนะ ศรัทธา โดยบ่ต้องรอ ก็เลยนึกเถิงตั๋วตี้ว่าขณะนี้เนี่ย ทั่วโลกก่ำลังเผชิญวิกฤต เรื่องสงคราม เรื่องน้ำมัน เรื่องความฮ้อน และโดยเฉพาะเรื่องของคนตี้อยู่ด้วยกั๋นด้วยความสุขสำราญบ่ได้นี่นะ ถ้าบ่ได้ประคองใจ๋หื้อเด็ดแต๊ๆ เนี่ย แย่แน่นอน คนตี้เปิ้นนั้นเป๋นโรคซึมเศร้า เป๋นโรคบ้า เป๋นจิตเวชเนี่ย มีนักขึ้น นักขึ้น นักขึ้น เพราะว่ามันถาโถมด้วยสภาพแวดล้อมต่างๆ ถ้าถามพระพุทธเจ้าคือ เพราะหยัง เพราะเธอส่งจิตไปภายนอก ก็นึกเถิงตั๋วเก่าบ่เก่าว่า แต่ละวันเนี่ย ตั๋วสติของเฮา ก๋านใส่ใจ๋ของเฮาว่า ในวันค่ำวัน ค่ำวันค่ำของเฮานี่นะ มันจะมีสักกี่ครั้ง กี่วินาที กี่นาทีตี้เฮามานึกเถิงตั๋วเก่า อยู่กับปัจจุบัน โดยสภาพตื่นมาก็นึกละ นึกเถิงคนนั้น นึกเถิงคนนี้ ชอบใจ๋คนนั้น บ่ชอบใจ๋คนนี้ มันไปละ มันดึงไป ดึงไป ดึงไป แต่ว่าบ่ได้อยู่กับตั๋วเก่า เนี่ย พอบ่ได้อยู่กับตั๋วเก่า มันก็แย่เนาะ ศรัทธาเนาะ แล้วทั่วโลก บ่ว่าประเทศไหนก็ต๋าม บ่าเดี่ยวนี้เนี่ย ต่างสนใจ๋แนวปฏิบัติก๋านทำสมาธิ ก๋านเจริญปัญญาของพระพุทธศาสนากั๋น อย่างชนิดตี้ว่า เป๋นจุดศูนย์กลางตี้คนตังหลายเนี่ย คนทั่วโลก พอนึกเถิงความสุขสงบ นึกเถิงตี้ไหนบ่ได้เลย ต้องนึกเถิงพระพุทธศาสนาในประเทศไทย ถ้าไปดูหย่อมยาอย่างอื่นบ่หรอก เดี๋ยวก็รบกั๋น เดี๋ยวก็ฆ่าล้างโคตรกั๋นนะ เพื่อตี้จะแย่งกั๋นเป๋นใหญ่ มีอำนาจ ระเบิดใส่กั๋น อาวุธนิวเคลียร์ใส่กั๋น หยังใส่กั๋น โอ้ นั่นมันเครียดได้จาใด บ่ฮู้ว่าวันใดจะถูกระเบิด บ่ฮู้ว่าวันใดจะถูกอาวุธนิวเคลียร์ มันอยู่ด้วยความวิตกกังวล ถามว่ามันจะมีโอกาสส่ง มีโอกาสตี้มาพิจารณาจิตตั๋วเก่าก็บ่มีตางอะ เรื่องปากเรื่องต๊อง เรื่องหลบภัย มันต้องฆ่ากั๋นเอี้ย ทุกยุคทุกสมัย ยกพวกใส่กั๋น บ่ถูกกั๋น เพื่อต้องก๋านความเป๋นใหญ่ ไม่ว่าในเรื่องของศาสนา หรือว่าในเรื่องของเศรษฐกิจสังคม โอ้ นี่คือมนุษย์นะ ศรัทธานะ แล้วก็หมู่ฝรั่ง หมู่ทั่วโลกนะ แม้แต่จีนเองก็มองมาตี้ว่า โอ้ เยียะจาใด จะเยียะหื้อมีความสุขพ่องในจาตินี้ คนรวยล้นฟ้าก็จะมีความสุข แสวงหาอยู่หั้นน่ะ จะจบ เครียด ยิ่งเงินลัดเงินหายไปอัน แค่ 100 200 แค่ล้าน 2 ล้าน โอ้ เป๋นเดือดเป๋นแค้น เพราะเขาเกยมี แล้วเขาจะเพิ่มมี แต่เฮาบ่เกยมีเงินล้านมาก่อน เฮาก็สบายอะ บ่ได้หมายถึงว่าสบายตี้สุดนะ แต่เฮาบ่ได้เดือดร้อนเรื่องนั้น มันบ่มีอะหยังจะเป๋นตี้เปิ้งตางใจ๋ เต้ากับใจ๋ตั๋วเก่า แล้วก็เลยนึกเถิงว่าบ่าเดี่ยวนี้เนี่ย คนตังโลกตังหลายเนี่ย เปิ้นก็กลับมาแสวงหาความสุข นัตถิปรังสุขังสันติ ไม่มีสุขใดเสมอด้วยความสงบ มี ความสงบเนี่ยก็คือก๋านทำสมาธิ ก็เลยไปดูในคัมภีร์วิสุทธิมรรค ขออภัย วิมุตติมรรค คัมภีร์วิมุตติมรรคเนี่ย เปิ้นได้กล่าวเถิงศีล สมาธิ ปัญญา พระอาจารย์ก็เลยนึกเถิงในเรื่องของตั๋วสมาธิ เนี่ย ไอ้ตั๋วสมาธิเนี่ย สมาธิคืออะหยัง เฮาก็ไล่ไปต๋ามนั้นก่อนนะ ศรัทธานะ สมาธิเนี่ยคืออะหยัง อันนี้ก็ต้องไปทำความเข้าใจ๋ก่อนเนาะว่า ในต๋ามคัมภีร์วิมุตติมรรคเนี่ยนะ สมาธิหมายเถิงผู้ตี้มีจิตบริสุทธิ์ บากบั่นมั่นคง ประกอบด้วยธรรมตี้มีความสงบเป๋นอานิสงส์ และความตี้จิตบ่ฟุ้งซ่านเป๋นอานิสงส์ ฮ้องว่าสมาธิ นี่เฮามักบอกอยู่เสมอว่า จิตสงบ จิตสงบเนี่ย อันนี้คือตั๋วสมาธิ หรือเปิ้นได้อธิบายต่อไปว่า สมาธิคือความตี้บ่ยอมหื้อจิตของเฮาเนี่ย หลู่ไปต๋ามแรงพายุ คือโลภะ โทสะ โมหะ คือบ่ซัดสายนะ บ่ซัดสาย เวลาเปิ้นเปรียบเหมือนหยัง เปรียบเหมือนเปลวไฟตี้สว่างจ้าอยู่ นั่นคือความหมายของสมาธิ ในคัมภีร์พระอภิธรรม เดี๋ยวเฮาจะไปว่ารายละเอียดนำกั๋นนะ พระอาจ๋ารย์อู้ตี้อี้เนี่ย จวนศรัทธาเนี่ยกลับมาสังเกตตั๋วเก่า กลับมาอยู่ในปัจจุบัน กลับมาในความเป๋นจริงอะ นะ บ่ใจ้นึกเถิงตะวา นึกเถิงเรื่องตี้มันผ่านมาไปติ๊กๆๆ มันก็จูงใจ๋เฮาเป๋นตุ๊กข์อยู่ตลอด หรือเรื่องราวมันยังบ่เกิดขึ้นกับเฮาก็ไปเปิ้นไปกังวลในวันพูกวันฮืออนาคตไปเรื่อยๆ แล้วเฮาก็จะมีความสุขสงบบ่ได้ละ ในพระอภิธรรมเปิ้นว่า สิ่งตี้ทำจิตหื้อดำรงมั่น ดำรงอยู่ด้วยดี ตั้งดิ่งแน่วแน่ บ่ซัดสาย บ่ฟุ้งซ่าน บ่ถูกรบกวน สงบ บ่ถูกอารมณ์ยึดไว้ เนี่ยหื้อสมรรถนะและพลังแห่งสมาธิเข้มแข็งขึ้น อันนี้เปิ้นฮ้องว่าสมาธิ ค่อยๆ ว่ากั๋นไปนั่นน่ะ ศรัทธานะ จะไปฟั่ง จะไปหยังนะ ปาศรัทธาหื้อจิตสงบ เดี๋ยวเฮาไปว่ากั๋นแหมว่า จิตสงบแล้วมันดีจาใด แต่โดยปกติศรัทธาหลายคนหลายท่านตี้ได้ประพฤติปฏิบัติมาโดยตลอดเนี่ย จะเข้าใจ๋ด้วยตั๋วเองตี้ฮ้องว่า อันสันทิฏฐิโก ก็ฮู้ได้เฉพาะตั๋วเก่าอะ เพราะคนทำอะ จะฮู้ด้วยตั๋วเก่า อันนี้เป๋นหยัง เป๋นความหมาย ทีนี้เปิ้นก็ถามแหมว่า ลักษณะของสมาธิเนี่ย เป๋นจาใด เปิ้นบอกความตั้งมั่นแห่งจิต เป๋นลักษณะของสมาธิ ความตั้งมั่นแห่งจิตเนี่ยนะ เป๋นลักษณะของสมาธิ ก๋านครอบงำความโกรธได้ อันนี้ถือว่าเป๋นรสของสมาธิ ความสงบนิ่งแห่งจิต อันนี้เปิ้นฮ้องว่าเป๋นปัจจุฏฐาน ฐานแห่งปัจจุบัน แล้วก็ความบ่ประกอบด้วยกิเลส และจิตตี้บรรลุความหลุดพ้นนั้นเป๋นสมาธิ งงก่อศรัทธา ว่าไปก็งงไปเนาะศรัทธาเนาะ เป๋นหยังนะ มันเป๋นหยัง ว่ากั๋นไป ก่อยว่ากั๋นไป มันจะมีปัญหาหยัง ก็ก่ำลังจะบอกหื้อศรัทธาเนาะ หมู่เฮาตังหลายว่า ตี้ได้อู้ตะกี้เนี่ยว่า จิตสงบ จิตบ่ฟุ้งซ่าน จิตบ่ไขว่เขว เนาะ เวลาจิตเป๋นสมาธินี่นะ คือตั้งมั่น อานิสงส์เนี่ยมันหัน มันฮู้ เอาตี้เปิ้นบอกก่อน ในคัมภีร์วิมุตติมรรคนี่นะว่า อานิสงส์ตี้เกิดจากสมาธิมีอะหยังพ่อง นึ่ง โดยลักษณะเนี่ยมันจะมีสี่ประก๋าน มันจะเกิดขึ้นได้ก็ต่อเมื่อผู้ทำเท่านั้นนะ ผู้บ่ทำบ่มีตาง นึ่ง อยู่เป๋นสุขในปัจจุบัน สอง เสวยอารมณ์ทุกอย่างด้วยความใคร่ครวญ สาม ได้โลกิยภิญญา แล้วก็สี่ ได้บรรลุมรรคผล นะ ศรัทธานะ แล้วก๋านตี้บอกว่า อยู่เป๋นสุขใน ปัจจุบันเนี่ย อยู่เป๋นสุขจาใด ถ้าจิตมันตั้งมั่นนะ มั่นสงบ แล้วก็หลุดป๊นจากบาปธรรมเมื่อใด จิตก็มีความสุขเมื่อนั้น ศรัทธาฝึกตั๋วเอง ขณะนี้เนี่ย เวลาศรัทธาฟังจ๋ารย์พระครูอยู่เนี่ยนะ จะนั่งก็ดี จะยืนก็ดี จะนอนก็ดี ใจ๋เฮาเนี่ย ได้ยินตี้จ๋ารย์พระครูได้อู้ ได้มาสาธยาย ได้มาบอกกล่าวศรัทธาตังหลายนี่ว่า เออ เวลาเฮาอันอยู่อย่างมีความสุข ก็ต่อเมื่อจิตมันบ่ฟุ้งซ่าน เฮาจะไปหวังตี้ไหน ก็เฮาอาจจะหาหลักหื้อมันจับ เช่น กำหนดลมหายใจ๋ออก ลมหายใจ๋เข้า หรือจะไปสังเกตก๋ายของเฮาขณะนี้ มันก็บ่ไปไหน สังเกตธรรม สังเกตความกึ๊ด สังเกตจิต สังเกตความฮู้สึก ว่าขณะนี้เนี่ย มันมีอะหยังมากระทบอยู่ อันนี้เปิ้นฮ้องว่าอยู่ในปัจจุบัน ศรัทธาจะนอนแล้ว ดึกแล้ว กึ๊ดเรื่องราวอื่นๆ ไปก็เต้าอั้น สู้มาใส่ใจ๋ไตร่ตรองตั๋วเองแหมบ่ดีกา ตี้พระอาจ๋ารย์อู้กับแม่วนาตะกี้นะว่า เฮาใช้ชีวิตมาป่านนี้แล้ว คุ้มแล้ว แต่จากนี้ไปเฮาต้องคุ้มกว่าเดิม นั่นก็คือ เฮาจะต้องบ่ทำหื้อจิตใจ๋ของเฮาเนี่ยฟุ้งซ่าน จิตเป๋นสมาธิ พอจิตเป๋นสมาธิเมื่อใด มันบ่มีอารมณ์อันไหนเข้ามากระแทกจิต แล้วก็ตั๋วจิตของเฮาเนี่ย ก็บ่ได้ไปเซาะหาอารมณ์ภายนอกเลย คือบ่หาเรื่องอะ บ่ได้หาเรื่องเลย มันก็อยู่เฉพาะตี้เฮาสังเกต ตี้เฮาใส่ใจ๋เนาะ พอจิตมันตั้งมั่นอยู่สิ่งใดสิ่งนึ่ง แล้วก็เวลาเฮาฮ้องตวยกั๋นก็คือ ฝึกสมาธิ ฝึกสติ มันไปตวยกั๋น ตึงสมาธิ ตึงสติ มันไปตวยกั๋น เฮาจะไปสังเกตตี้ไหน สมมุติว่าศรัทธานอนอยู่ก็สังเกตตั๋วเอง ตั๋วเองนอนอยู่ท่าไหนอะ นอนเฝ้าดู สังเกตดู หรือ จะได้ เฮาก็ต้องหายใจ๋อยู่แล้ว ก็ไปอันสังเกตลมหายใจ๋เหีย หายใจ๋เข้าฮู้ก็ฮู้ หายใจ๋ออกฮู้ก็ฮู้ ไปฮู้แค่ลมหายใจ๋ออก แค่ลมหายใจ๋เข้าก็ปอ กึ๊ดเรื่องอื่น เรื่องลูก เรื่องหลาน เรื่องทรัพย์สมบัติ เรื่องครอบครัว เรื่องอะหยังต่างๆ มันรกสมอง ยิ่งผู้เฒ่าผู้แก่อายุมันเหลือน้อยอะ จะไปเสียเวลากับเรื่องของเหล่านี้เลย ตี้ได้อู้อยู่เสมอนะว่า เดินทางตรง บ่ต้องเดินทางอ้อม เฮาจะมีเวลาละ เฮาจะมีเวลาตี้จะต้องไป เดินไปทำบุญทั่วหล้าเนี่ย มันหมด ผมว่ามันหมดเนี่ย หมดโอกาส เนื่องจากว่าสุขภาพก็แย่ อายุก็นัก ก็มาสร้างเองเลยนะ สร้างเอง ก็เวลาประพฤติปฏิบัติ อย่างแม่มาลีถามนี่คือ เวลาประพฤติปฏิบัติก็ปฏิบัติคนเดียวในบ้านได้ เวลาทำงานก็คือทำงาน ก็คือปฏิบัติธรรมอย่างนึ่ง ในส่วนของบทบาทหน้าที่ แต่ในส่วนของเฮา เวลาต๋อนเจ๊าก็ดี บ่าตอนก็ดี บ่าแลงก็ดี ว่างวันใด ใส่ใจ๋ต๋อนนั้น ว่างเมื่อใด ใส่ใจ๋ต๋อนนั้น ฮู้สึกตั๋วใด ฮู้สึกต๋อนใด ปฏิบัติต๋อนนั้น อายุมันสั้นลงอะ อายุมันน้อยลงอะ ไปใส่ใจ๋สิ่งอื่นมันบ่มีความหมายละ คือมัน เปิ้นฮ้องว่า มันหมดเวลาเฮา เรื่องราวต่างๆ ได้ยินก็บ่เป๋นหยัง ได้ยินก็ได้ยิน แต่บ่เอามาคิด บ่เอามาจ่ม บ่เอามาตุ๊กข์ใจ๋ บริหารไป ได้พ่องบ่ได้พ่อง จ่างหัวมัน ใส่ใจ๋ตี้ หื้อจิตมันเป๋นสมาธิ พอเป๋นสมาธิแล้วมันไปไหนละนี่ มันบ่ไปหาเรื่องหาราวหาหยังต่างๆ มันไปหาละ แล้วประการตี้สอง เสวยอารมณ์ทุกอย่างด้วยความใคร่ครวญ ตึงสมาธิ ตึงสตินี่มันมาพร้อมกั๋น ก๋ำลัง เวลามีก๋ำลังมา มาพร้อมกั๋น มันมากระทบตางไหน อายตนะมันก็ ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ มันมาตางใด เสวยตางใด คนตี้มีสมาธิ มีสติเนี่ย เปิ้นไตร่ตรองใคร่ครวญ ผ่อมัน ว่าสังเกตมัน ไห้กับมันก็บ่ไห้ จังกับมันก็บ่จัง ด่ากับมันก็บ่ด่า ไปดูมันแล้วว่า ตี้มันมาผึ่งมากระทบเนี่ย มันมากระทบตี้ไหน แล้วมันดับไปหรือยัง มันหายไปหรือยัง เป๋นตางตรงนั่นน่ะ ศรัทธาน่ะ มาตางต๋า ต๋าตี้เฮาไปหัน มันมาหาเฮาก็มาหา เฮาไปหามัน ต๋านี่นะ สมมุติเฮาหลับต๋า เฮาหันก็เฮาบ่หัน แต่ความเป๋นจริงมันต้องมืนต๋าเนาะ พอมืนต๋าแล้ว มันหัน ตั๋วสมาธิ ตั๋วสติตี้เจริญมาดีปอ มันไปหัน สังเกตตัน และใคร่ครวญไตร่ตรอง อย่างแยบคาย หรือว่าอย่างละเอียดละออ หัน อ๋อ มันเป๋นอย่างนี้ อ๋อ เป๋นอย่างนี้ ละเอียดนะ จะใดมันเป๋นอย่างนี้ ก็เพราะมันเป๋นจาอั้น นึกออก เพราะมีสิ่งนี้จึงมีสิ่งนี้ สิ่งนี้ สิ่งนี้ หากไม่มีสิ่งนี้ สิ่งโน้นก็ไม่มี ถ้าไม่มีสิ่งโน้น สิ่งนี้ก็ไม่มี นะ พระพุทธเจ้าก็ตรัสอยู่ หื้อเฮาตังหลายได้ใส่ใจ๋เตี้ย อ้าว ไปๆ มาๆ ปรากฏว่าเฮานี่เป๋นตั๋วสร้างเรื่องลูกนี่ มันเป๋นเสียงมากระทบหู นะ พอมันมากระทบแล้ว คนตี้มีสมาธิ ฝึกสมาธิ ฝึกสตินั้น สังเกตตัน เห็นตัน พิจารณาใคร่ครวญตัน หันละ เข้าใจ๋ละ ฮู้ละ แล้วทิ้งได้ตันที จะได้ทิ้งได้เนาะ เมื่อมีสมาธิ เมื่อมีสติ สิ่งตี้ตวยมาก็คือปัญญาเกิดแน่ๆ คนตี้ฝึกสมาธิ ฝึกสติมาอยู่เป๋นประจ๋ำนั้น เปิ้นจะบ่ไปจ๋มปลักอยู่กับสิ่งใดสิ่งนึ่ง เพราะหยัง ปัญญามันเกิด ปัญญาคือความเข้าใจ๋ คือความสว่างไสวมันเกิด เฮาก็อยู่แค่เนี้ย วันพูกจะมีโอกาสตื่นหรือบ่มีโอกาสตื่นก็บ่ฮู้ เนี่ย สมมุติอี้นะ เฮาก็มาฝึกสมาธิ ฝึกสติของเฮาเนี่ย ฝึกไป พอทำหมั่นเข้า หมั่นเข้า หมั่นเข้า จิตมันคุ้นเคย พอจิตมันคุ้นเคย มันมีโอกาสอันแส่หาเรื่องละ มันจะบ่โศก บ่เศร้า บ่ซึม บ่ฟุ้งซ่าน บ่มีโอกาสเป๋นโรคซึมเศร้า บ่มีโอกาสเป๋นโรคจิตแน่ๆ เพราะไปหันต๋ามความเป๋นจริง อันเปิ้นไปฮ้องอริยะหยัง แปลว่าผู้ประเสริฐ จะเป๋นผู้ประเสริฐได้ก็ต่อเมื่อไปฮู้ ไปเข้าใจ๋ ไปหันสภาพตี้มันเป๋นจริง และเข้าใจ๋ต๋ามตี้มันเป๋นจริงได้ แต่ถ้าหากว่าเฮาได้ยินคนอื่นมาก็ดี อะหยังก็ดี ว่าจะอั้นตี้ละเฮาเก็บมาคิดนี่นะ บ่ได้เรื่องละ คือตั๋วเฮานี่บ่ได้เรื่องละ ก็อู้กั๋นอยู่มันๆ อยู่แล้วว่า กับคนบางคนเนี่ยบ่ต้องไปใส่ใจ๋ เฮาไปปรับชีวิตเขาก็บ่ใจ้ได้ ไปปรับพฤติกรรมเขาก็บ่ใจ้ได้ ไปปรับนิสัยเขาก็บ่ใจ้ได้ แม่นต้องต๋ายกั๋นไปข้างเนี่ย บ่ว่าใผไปก่อนใผนี่นะ เออ ถ้าไปกึ๊ดไปเครียดไปนั่นต่างๆ เนี่ย โอ้ บ่ได้อะ ศรัทธา บ่มีโอกาส แล้วเฮาจะบ่มีโอกาสลิ้มรสแห่งความสุขสงบได้เลย ถ้าเฮาไปใส่ใจ๋กู้เรื่อง ไปเครียดกู้เรื่อง ไปเศร้าหมองกู้เรื่อง แล้วเฮาจะมีความสุขบ่ได้แล้ว ตี้อี้เนี่ย บ่ได้ ก็บ่อยากจะหื้อเฮาตังหลายเนี่ยได้เสียโอกาส พลาดโอกาส ในก๋านประพฤติปฏิบัติ มันเหมาะสำหรับทุกคนทุกเพศทุกวัย และโดยเฉพาะอย่างยิ่งผู้เฒ่าผู้แก่ ไปไหนบ่สะดวกเหมือนเดิมละ เอี้ยก่ะ ประพฤติปฏิบัติไป และตั๋วสมาธิ ตั๋วสติไปสังเกตชราภาพตั๋วเอง นะ อู้เถิงแม่แก้วตะกี้ว่า อู้เถิงแม่แก้ว 70 ป๋ายเนาะ แม่วรรณา 80 ป๋าย แม่อันแก้วใจ๊สี่ขา คนตี้เข้าใจ๋ ชราธัมโมมหิ เรามีความแก่เป็นธรรมดานี่นะ ตั๋วสังขารเนี่ยมันมาเตือนเฮาว่า เออ มันเต็มที่แล้วนะ เต็มที่แล้วนะ คนตี้ฝึกสมาธิฝึกสติดีเนี่ย เปิ้นจะไปสังเกตหัน เออ ไม้เต๊าก็ดีเหมือนกั๋น ป้องกั๋นล้ม เขาก็จะยืดอายุออกไปแหมหน้อยนึ่ง หันสภาพร่างก๋ายของเฮาเนี่ย เปลี่ยนแปลงไป ถามว่ามันเป๋นความจริงก่อ เป๋น เฮาบ่มีโอกาสกลับไปเป๋นหนุ่มเป๋นสาวหยัง ต่อหื้อจะไปอันเสริมสวย ไปฉีดโบท็อกซ์ ไปหยังก็จ้าง โดยสุดท้าย อายุขัยมันมาเตือน มันหมด เฮาจะไปปรับจาใดอะ เหมือนเตียน เตียนตี้ก่ำลังลุกอยู่นี่นะ เฮาอยากจะประดับประดาเตียน แกะสลักมันงามแล้วนะ แกะ ถามว่ามันไปหยุดไฟตี้ใส่เตียนเนี่ย บ่หื้ออันตั๋วเตียนตี้เฮาสลักไปเนี่ยน่ะ มันงาม บ่หื้อไฟไหม้ได้ก่อ บ่ได้ เพราะว่าหน้าตี้ของไฟ หน้าตี้ของไส้เตียน มันก็เผา มันก็หื้อความฮ้อน พอมันเผา มันหื้อความฮ้อน ต่อเฮาจะไปแกะสลักจาใดก็จ้างเต๊อะ ศรัทธา จะเป๋นรูปดอกนั่นดอกนี่ งามจะอันจะอี้ ลายโน่นลายนี่นะ สภาพความเป๋นจริงคือมันถูกไฟ ไฟไหม้ แล้วมันก็ค่อยหายไป หายไป หายไป จ๋นสุดท้าย ดับ มอดลงไป เฮาไปเปรียบเทียบเหมือนกับจิตของ เปรียบเทียบกับอันร่างก๋ายของเฮาก็เช่นเดียวกั๋น ต่อหื้อจะไปอันเสริมสวย จะไปตบหน้าตบต๋าหื้อมันแต่งมันงามก่อ มันก็ขณะนึ่ง แต่มันจะไปหยุดยั้งความชราบ่ได้ พอเฮาไปหัน สิ่งตี้มันเกิดขึ้นเนี่ย อ๋อ มันเป๋นจา เป๋นจาอี้ อ๋อ มันเป๋นจาอี้ บ่เครียดละ สุขใจ๋ เดินสองขาก็สุขใจ๋ เดินสี่ขาก็สุขใจ๋ เดินหกขาก็สุขใจ๋ เพราะว่า ตั๋วสมาธิ ตั๋วอันสติตี้ไปหัน เวลาเดิน ก็ไปอันสังเกตหันว่าตั๋วเองก่ำลังเดินอยู่ จะเดินถือไม้เท้า บ่ถือไม้เท้าก็แล้วแต่ แต่ว่าสติตี้เฮาฝึกมาเนี่ยมันหัน โชะ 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 แล้วก็ความเศร้าหมองมันจะเกิดขึ้นต๋อนใด มีละ ศรัทธาตังหลายว่า เวลาเฮาอันเข้าใก้พระพุทธศาสนา เข้าใก้พระธรรม เข้าใก้พระอริยสงฆ์ มันจะเป๋นอานิสงส์ของหมู่เฮาตังหลายได้ ตะกี้อู้ไปอยู่สองอย่าง แล้วก็อยู่เป๋นสุขในปัจจุบัน แล้วก็คราวตี้เสวยอารมณ์อะไรใดก็ต๋ามเนี่ย ก็ย่อมไตร่ตรองใคร่ครวญไป และประก๋านตี้สาม ได้โลกิยอภิญญา นะ โลกิยอภิญญาอาจเป๋นผู้ตี้มีพลังจิตเนาะ มี เปิ้นฮ้องว่ามีอันปาฏิหาริย์เนาะ เดิน อันก็หายตั๋วได้ หยังตั๋วได้ ไอ้หมู่เนี่ยนะ อันนั้นก็เป๋นเรื่องของอันจิต ก็คือบรรลุฌาน อันนี้ก็คือตั๋วสมาธินะ แล้วสุดท้ายก็คือ บรรลุมรรคผลนิพพาน จบละ อันนี้ประโยชน์ของตั๋วสมาธิ เวลาศรัทธาฟังอี้แล้วเนี่ย ศรัทธาเกยเนาะ นำไปประพฤติปฏิบัติในชีวิตประจำวันหรือไม่ มันจะบ่มีความหมายเลยนะ จะอู้ม่วน อู้บ่ม่วน ไพเราะ ไพเราะบ่ไพเราะจะใดก็ต๋ามอะ แต่ถ้าเมื่อใดตี้เฮาบ่เกยทำเนี่ย มันก็บ่เกิดผล มันบ่ส่งผลหื้อเฮามีความสุขได้หรอก เฮาก็จะต้องเนี่ยนำมาปฏิบัติด้วยตั๋วเองนะ ตี้บ้านตี้จองตี้หยังตี้อู้ตะกี้ว่า ผู้เฒ่าผู้แก่เนาะ อายุมากแล้วหยังแล้วก็จะต้องอัน บ่สามารถตี้จะเดินทางไปไหนมาไหนได้นี่นะ ก็ต้องไล่มาตี้เอี้ยศรัทธา ดังนั้นก็อยากจะหื้อศรัทธาเนี่ย ได้นึกถึงนะ นึกถึงเรื่องเหล่านี้เนี่ย เอาไปประพฤติปฏิบัติ แล้วก็จะไปอันรอหื้อคนอื่นชื่นชม ค่อยมีความสุข รอหื้อคนอื่นยอมฮับเฮาก่อน แล้วมีความสุข บ่ได้อะ จาตินี้ตึงจาติก็โหยหา วิ่งหา จะมีก๋านสิ้นสุดสักอย่าง แต่ดังนั้นก็หื้อหมู่เฮาตังหลายเนี่ยได้ใส่ใจ๋เนาะ ได้ใส่ใจ๋นำไปประพฤติปฏิบัตินะ สะอื้นอึกๆ อยู่ ตะกี้อันทักทายใผ ตะกี้มันหายไป มันหาย มันหายแต่ก้า หายไปหลายคนแล้วเฮ้ย เออ คนเดิมๆ เนี่ยมันหลุดไป ทักทายมาใหม่ก็แล้วกั๋นเนาะ อันแม่สมจิตนะ อินทรวิจิตร ชัดเจน ชัดเจนดี แม่กับศรีขันแก้วนะ วันนั้นมาดำหัว ปาลูกๆ มาดำหัวอยู่ สาธุตวยเน่อ แม่สมจิตถามว่า พระอาจารย์หายไปไหนเจ้า หายไปไหนอะนะ ฉากหลังดอกไม้ งามดอกไม้ก็คือ ป.ต. มาถวายอยู่หน้ากุฏิพระอาจารย์เนี่ยนะ ต๋อนนี้ได้ฮับอุบัติเหตุอยู่ตี้โรงพยาบาลเนาะ วันพรุ่งนี้นะ 3 4 5 6 พระอาจารย์เดินตางไปสัมมนาตี้ มจร. วังน้อย อยุธยา 3 คืน 3 คืน 3 วัน พอปิ๊กมาวันตี้ 7 เนี่ย ปิ๊กมาเถิงวันตี้ 6 ดึกๆ ปู้นนะ ศรัทธานะ วันตี้ 6 ดึก แล้วก็เดี๋ยววันตี้ 7 เจ๊าก็เดินตางต่อกั๋นนะ เดินตางต่อไปแป๋แหม ก็เดินตางนั้น 3 4 5 6 7 ก็จะเดินตางอยู่ตลอดกั๋นเนาะ ตี้บอกศรัทธาไว้ อันแม่กองคำ ดอกว่านสีทิศงามเนาะ เนี่ย ก็ต้องขอบคุณ ป.ต. นะ ได้นำมาถวาย งามนะ ตั้งไว้ตี้หน้ากุฏินี่เนาะ แม่สุขแก้ว เจ้า นมัสการเจ้า แม่ฟังอยู่เนอะ หายไปหลายวันเลย ฮะ หายก็แม่หายแหละ หาย แม่ แม่ไม่ได้หายไปไหน เออ หายไปไหน เอ ศรัทธาบ่หาย ก็เจ้าก็บ่หายเนาะ บ่ได้ยินเปิ้นน่ะ กะ จ้ะ มันติดงานหั้นงานนี่นะกะ มันงานหนัก เจ้า เจ้า นะกะปรับไปต๋ามนั้นแม่ สบายดีกะ สบายดีเจ้า สารภีอันฝนลงว่ะ ลงเจ้า เออ ปอกับบ้านตะเนีย บ้านแม่บ่มีเป๋นลมนะ ฮะ ตางบ้านแม่บ่เป๋นลม ไปตางอันนี้ปู๊น ตางกะตองปู๊น ดอก เจ้า ตางเพมีสักอันน่ะ ว่าตะเดียวนี่นะ ตางบ้านแม่เขานี่มีกะ ก็ไปตางสังกะตอง ไปตาง ไปอยู่ป่าเส้าปู๊น ไปมีฝน มีลม แต่บ้านแม่บ่มี ลมแฮงก่อ แฮงกะตอก แต่บ้านแม่นี่บ่มีนะ เพราะบ้าน บ่าเดี่ยวก็ยังเปิ้นก็ตัดกิ่งมันก็จะนักแล้วเจ้า กะ เจ้า มันอันตรายเพราะอายุมันนัก ยังหั้นน่ะ โอ้ มัน 100 ป๋ายแล้ว คนเฒ่าบ่าเดี่ยวจะเหลืออยู่สองคนเนี่ย เออ 100 ป๋ายแล้วเจ้า เออ เออ เป๋นไปต๋ามกาลเวลานะกะ ยึดมั่นถือมั่นหยังเนาะ เจ้า ก็ปรับไปต๋ามนั้น แก่เฒ่าก็ตัด เจ้า ปั๊มฝังเนี่ย เจ้า อันตรายนะแม่เนาะ ดีละ สาธุ บุญฮักษาแม่ เจ้า นมัสการ สาธุ เจ้า เจ้า จะลืมมาละปูนเน่อ เจ้า เออ อู้กับอัน แม่สุแก้วเมินน่ะ ฮะ ฮัลโหล ฮัลโหล แม่น้อย โอ้ เจ้า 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 โอ้ หายไปไหน หายรู้อยู่วัดนี่เนาะ มันไปหายไปไหนเหรอ หายไปตั้งหลายวัน ศรัทธาบ่หันก้า มันมีออกเอง กะ เสียเลยอะ เออ นี่ออกแล้วเหรอ นี่ วันนี้ออกแล้วเหรอ เจ้า ไปไหนมา บ่ฮู้นะ ไปปู๊นนะก้า ไปไหนก็ตี้ว่า ไปไหน ไปเดียเอีย ไปอยู่วัดเนี่ยกะ ปางๆ เนี่ยกะ ได้ไปไหนสักเตื้อแม่ เจ้า เออ เฝ้าวัดอยู่เนี่ยกะ เฝ้าวัดนะ เนี่ย มันฮ้อน ไอ้วัด อันนั้นก็วัดหยังก็วันพุธ บ่ได้ไปเจ้าแม่ พระอาจารย์ไปแป้ แม่ก็ไปแล้ววันนั้น วันพุธ จ้ะ เจ้า ดีละ โมทนาบุญตวย เจ้า เออ แม่ก็สบายดีนะ แม่น้อย เจ้า สบายดี ท่านพระครูก็สบายดีล่ะ เจ้า ถามอัตภาพตุ๊เจ้าเนี่ย อ๋อ เออ เป๋นหยังเตื้อ วันปูลุกปูลุกกั๋นเนาะ ดีละ สะ เจนี่เหรอ หุ่นเปิ้นตึงอุ่นปุกลุกปุกลุกเหรอ กะ เดี๋ยวมาหัน ถ้ามาหันแหมกำนี่อาจจะ โอ้ ครอบวันหายไปไหนนี่ อิมฮู้ เน่อ เจ้า สาธุเจ้าแม่ แม่เป๋นก๋ำลังใจ๋นะ พระครูเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุเจ้า กี้แม่พิมพ์โทรมาอยู่ โทรมาใหม่แล้วกั๋น หลายๆ คนหลายท่านตี้โทรมานะ บ่ได้ฮับ หาแม่พิมพ์ แม่พิมพ์ ฮะ เจ้า เจ้า ปฏิบัติ บ่โทร บ่อดบ่ใจ๋ บ่เต๊อะ มันไปโทรเต๊อะ ไอ้อดมันหยัง โอ้ ใจ๋ดีเนาะ วันนี้นะ เจ้า คือซั่น ฮะ ปฏิบัติเป๋นหยัง อย่างกับแม่ อัน แม่ก็ว่านะ แม่ก็ แม่มาลีขนมไทยน่ะ แม่มาลี เปิ้นว่า ถ้ามีตุ๊เจ้าจะเยียะคนเดียวได้ก่อ เอกอะ มีคนว่าหื้อ ว่าอัน เอ๊ะ ฉันเอาว่าอาจ๋ารย์เนาะ มีคนว่าหื้อว่า โอ้ ไปรอตุ๊เจ้าหยังเยียะคนเดียวก้า เอกอะ เอกอะ เปิ้นใค่เป๋นตุ๊เจ้าคนเดียวก้า ว่าแน่ ก็บ่มีคนนำตางอะเนาะ เจ้า มีคนนำอะ ตึงวันนี้ซ้ำมี อ้าว มีตุ๊เจ้า มีตุ๊เจ้ามาเยียะหยังหื้อ เขาจะท แอปผิดมาหยังเนี่ยเนาะ เอ้า มีเปิ้นมาเยียะหยัง วันนี้เปิ้นมา เออ เนี่ย เนี่ย เยียะจ่างจะไดเนาะ เยียะจ่างจะได สาธุเจ้า ยังบ่ยังอาจ๋ารย์อยู่น่ะ อาจ๋ารย์มาแนะนำแหมนี่เหรอ เนี่ยครับ ไปแต่เดี๋ยวนี้แม่พิมพ์น่ะ เจ้า แม่พิมพ์อยู่ได้ยังสบายเลย ถึงว่าร่างกายมันบ่เต็มร้อยน่ะ ใจ๋เต็มร้อยน่ะ นั่นสุดยอดละเจ้า จิตใจ๋นี่บ่มีหยัง ถ้าจิตมันเต็มร้อย มันบ่ตุ๊กข์ บ่โศก บ่เศร้า บ่หยังละ โอ้ จะไปหาตี้ไหนแหม มันตึงเหมือนแต่ก่อนเลย เนี่ย อันนี้เป๋นอานิสงส์ของก๋านเข้าใจ๋ เข้าใจ๋ มันก็แค่นั้น สุดท้ายมันก็แค่นั้น มีหยัง ก็เอาอยู่ อยู่ได้ก็อยู่ อยู่ได้ก็ไป ไปกะ ใผจะไปอยู่เป๋น 200 ปี๋ 300 ปี๋หั้น ไปรอดสักคน รอดสักคนอะ ใผไปก่อนไปหลังก็เรื่องใผเรื่องมันน่ะ ตี้นี่นะ แต่ทุกวันนี้อยู่ได้อย่างสบายเจ้า บ่ได้กึ๊ดหยังกับแต่ก่อนละ เจ้า สบาย สบายใจ๋ เบาใจ๋ เจ้า แล้วหมู่ลูกๆ กะ หันเฮากะสบายใจ๋ เปิ้น ป้อเขาก็มีความสุขน่ะ แม่น เขาก็มีความสุขกะ ก็หันป้อหันแม่สุขใจ๋ เขาก็สุขใจ๋อ่ะ จะเอาอัน จะได้มาหยัง จะซื้อมาหยัง เอา บอกเขาเถอะ มันถึงกับที่จัดต้อง อันนั้นเป๋นเรื่องของเขา เรื่องของเขาก็คือรักษาจิตของเขา เอ้ย จิตเฮานี่คืออยู่ได้สบาย แม่นน่ะ ฮักษาแค่จิตก็ปอละ ถ้าแม่บ่ปะพระอาจ๋ารย์ ถ้าบ่ได้ฟังจะนี่น่ะ เจ้า สิอยู่บ่ได้ อย่าไปเมิน ก็เอี้ยกะ เพราะมันเหมือนกับคนตี้จะจ๋มน้ำ ถ้าบ่มีขอนไม้ บ่มีเฮือ บ่มีแปลอยมาเนี่ย เฮาก็จ๋มอะกะ เจ้า ต๋อนนี้เฮาสบายแล้วเนาะ เฮามีเฮือ มีแป มีขอนไม้ สามารถจะพยุงตั๋วเองเข้าสู่ฝั่งสบายละ สบายแต๊ เออ เฮาอยู่ฝั่งเรียบร้อยละ ใผจะมาเวลาไหน บ่ไปเวลาไหน เรื่องของเขา เฮาอยู่ของเฮาได้อย่างอี้ก็ดีละ ถูกต้อง เขาเนี่ยแม่ก็กึ๊ดแท้ เขาสุขใจ๋ เฮาก็สุขใจ๋นะแม่นะ เจ้า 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 สาธุ สาธุ เจ้า สาธุ เจ้า อ่ะ ใผ แม่ศรีกุลโทรมาแล้วเน่อ หมั่นโทรละกั๋น แม่สุนันทากาดี นมัสก๋านพระอาจ๋ารย์ สาธุ ดอกไม้จัดงามนะ สาธุเจ้า แม่สมจิต อ๋อ วัดบ้านฝ่อนเปิ้นมีงานต๋ามประเพณี ฮะ แม่ศรีกุล ไหว้สา ฮะ เทพอีกอะ เทพจะได้คนแต๊นี่กะ ตุ๊เจ้าแต๊เหรอ บ่ใจ้ตุ๊เจ้าเล่นเหรอ เนี่ย ได้ยินเสียงศรัทธาเหมือนเดิมก็จื้นใจ๋ เป๋นว่าพอหาไหนก็มีเป๋นว่ามาเลย เออ งานก๋านมันหลาย แบ่งงานกั๋นแหม ไหนก็ไม่แป้ ไปเมืองแป้ ไปอันงานของมหาลัยนี่แหละ เจ้า งานหนักเนาะ หนักต๋ามมานะกะ ทำได้ต๋อนเฮามีก๋ำลังเนี่ย ถ้าหมดก๋ำลังก็ว่ากั๋นไปต๋ามนั้น เจ้า มีก๋ำลังก็ยั้งนะกะ เออ ก็ดีกะอันแม่แก้ว แม่แก้วใจ๋สีขา แม่แก้วสี เออ หกกะ หกขา เออ แต่จะได้กระจ๋ามว่าจิตมันมีความสุขนะ ถ้าเข้าใจ๋ความจริงได้ก็จบละ บ่มีหยังละ เจ้า เป๋นจะได้อย่างมันเนาะแม่เนาะ เออ ก็ดีละ แม่ก็ฮักษาสุขภาพนะแม่นะ เจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า ฮะ แม่บานเย็น นมัสการเจ้าท่าน เจ้า โอ้ วันนั้นมาดำหัวอยู่ศรัทธาศรีหมวดเกล้า จ้า มันหัวตี้บ้านน่ะ ฝนตกก่ะ 49,000 วัดบางพวกนั้นต้านไปกับพระอาจ๋ารย์น่ะ บ่ได้ไปแล้ว แม่ไปกะ ไปกะ เออ หันนะ พระอาจ๋ารย์ก็บ่หันเนาะ บ่หัน บ่หัน เออ บ่หันก็บ่ไป เออ ก็บ่หันหยังเนาะ เออ ถ้าบ่หันบ่ได้ไป ถ้าไปก็บ่หัน แม่ก็ไปดำหัวต้านพระอาจ๋ารย์ไปในกาลงว่า เจ้า หยังก็ได้ วัดหมิ่งเมืองมูลหยังเนี่ย ดีละ ดีละ ปะครูบาอาจ๋ารย์หลาย พระอาจ๋ารย์ติดงานแม่ พระอาจ๋ารย์ติดงานอยู่ ตี้ไหนก็เจ้า ติดเมืองแป้ปู๊น อ๋อ ลุงต้านหันหมดละ เปิ้นบ่วอนไปไหนหมู่แป้ เนาะ ไปนา ต่อไป ต่อไปต้องอันก็ จุดธูปสามดอก ไปตางใดนี่ เนี่ยนะ จุดธูปสามดอกเอง แต่ก็อัน เอา ถ้ามีเวลา มีเวลาติดกั๋นนี่ไง ก็นึ่งปะกั๋นแม่ ปะกั๋นนี่แม่ เดี๋ยวนี้สบายใจ๋ทุกอย่าง พระอาจ๋ารย์เจ้า น่ะ นั่นน่ะ ตี้ อ่ะ เนี่ย พระอาจ๋ารย์ก็ต้องก๋านแค่นั้นแหม พระอาจ๋ารย์บ่ต้องก๋านอย่างอื่นเลย ต้องก๋านว่าศรัทธาฟังแล้วสุขใจ๋ ปอละ ไปเจ้า วันพูกก็จะไปโดยต้านเกษม วัดศรีมะเก๊านี่นะเจ้า เจ้า วัดลายหินหนองลายอย่างนี้นะ อ๋อ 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 ปฏิบัติธรรมเนี่ย แล้วเปิ้นมาไปตวยกั๋นตี้วัดเกสรเมืองปาน เป๋น ดี ดีละ เป๋นเครือข่ายเปิ้น เจ้า ต๋ามกั๋นไปตวยกั๋นวันพูกนี่นะ สาธุ สาธุ เนี่ย มีโอกาสได้ปะกั๋นเอกอะ ได้ประพฤติปฏิบัติธรรมอย่าง ถ้าศรัทธามีความสุขก็โอเคละแม่ ปอวัน วัดวันพูก เออ เอ๊ะ ต้านบ่หาบ่วอนบ่มาแต๊นี่ ปอตึงบ่มีเนาะ กะ อีแม่ยังกำไมค์ถามหา กำไมค์ถามหาเลยกะ ฮัลโหล ฮัลโหล อาจ๋ารย์บวรอยู่ไหนเนี่ย บวรนี่อยู่ตี้ไหนเนี่ยเหรอ เผื่อได้ยินเนี่ย นี่หน่อยแม่ซื้อวิทยุไปบริจาค ไปทำทานนึ่งเที่ยงกะ แต่ตึงวันนี้อยู่ได้เพราะวิทยุนี่ เจ้า ก็ดีละ มันเป๋นบุญ ตามไป เออ ไปได้ปะ เปิ้นก็จะได้ฟังอย่างเดียวก็มีอยู่แล้วอะเนาะ ก็ดีละ มีความสุขนะแม่เนอะ มันสบายใจ๋ตึงวันนี้ก็เพราะว่าวิทยุนะ ตึงวันนี้ เจ้า ดีละ ดีละ สาธุแม่ สาธุ ถูกเจ้า ได้ต้องเจอกั๋นโอกาสเนาะ เจ้า เดี๋ยวเดินไปปะกั๋นเจ้า แม่อรพิน ใจ๋แก้วนะ กราบโมทนาสาธุนะ แม่จันเป็ง ปัญญารักษา สาธุ สาธุ ฮับฟังอยู่ แม่อุไรกันก๋อง ชัดเจนดี ดอกตี้ในฉากสวยงามนะ ดอกว่านสี่ทิศ เอ๊ะ มันออก มันเพิ่งยุบไปนี่นะ แต่มันออกมาแตนหรอ ก็ว่ามันออกตลอดปี๋หมด มันยุบไปแล้ว พระอาจ๋ารย์ก็ตัดตี้มันยุบ แล้วมันก็ปีดขึ้นมาแหมนะ ดอกมันนี่นะ เดี๋ยวผ่อจุดนี้เวลามันนั่นเสร็จเรียบร้อย เดี๋ยวพระอาจ๋ารย์ตัดแหม แล้วมันจะขึ้นมาแหมกำมาเนาะ สาธุตวยเน่อ โยมกรอุมา ปัญญาคำ ว่านสี่ทิศสีแดง โยมวลัยพร ฟูสิทธิทรัพย์ ไหว้สา ติดต๋ามอยู่นะ สาธุตวย โยมแม่เรนู ชัยวงศ์ กราบสาธุ สาธุนะ โยมต้อยชนิดา โยมต้อย วันนั้นหันโยมอัน โยมพรว่าโยมมาอันตี้แป้นะ เลยบ่ได้ปะกั๋นเนาะ โยมการเชษฐ์ เหล่าภัทรนนท์นะ ก็เดี๋ยวไม่แน่ใจว่าตอนนี้อยู่ที่อยุธยาหรือว่าอยู่ที่ลำปาง พรุ่งนี้พระอาจ๋ารย์เดินทางนะ ก็ 3 4 5 6 อยู่ตี้ มจร วังน้อยนะ ไปสัมมนาที่นั่นเนาะ เผื่ออยู่ที่โน่นก็คงจะได้เจอกันอยู่ โยมคำสุข รินฟงนะ กราบนมัสการเจ้า สาธุ สาธุนะ โยมแดงขจรคำนะ โยมประภัยศรีนี่ เปิ้นก็มาส่งข้าวแทบจะตึงวันกับแม่ดวนนะ อยู่ข้างวัดเนี่ย โยมแม่เทียมฟ้า คำป่าแล นมัสการ วันนี้ได้ฟังเสียงเห็นฉากสีสดใสเลยเนาะ ชัดเจนดี สาธุโตย โยมเดชใจมโนนะ กราบสาธุท่านพระอาจารย์นะ สาธุตวยเน่อ โมทนาบุญ สาธุตวยเน่อ โยมเดชเน่อ อันนี้ก็ลูกศิษย์นะ เป๋นนั่น ปออยู่ตี้เจียงห่มเนาะ ตี้ว่าการอำเภอเจียงห่ม ได้เข้าฮอดเป๋นลูกศิษย์ตี้มีคุณภาพคนนึ่งนะ ตี้ได้จี้งานมหาลัยตวยนะ ดูลักษณะแล้วเปิ้นก็มีความเจริญงอกงามในหน้าตี้ก๋านงานเปิ้นดีนะ แต่ว่า ว่าซืนกะ ว่ากะ ว่าพระอาจารย์ไปแนะแนวก๋านศึกษาของ มจร ตี้ว่าก๋านอำเภอเจียงห่มก็ได้ปะหลายคนนะ โดยเฉพาะต้านอันป้อกำนันอดิศร คำล่าเนาะ คำเลิศ คำเลิศ เปิ้นนะ เป๋นศิษย์เก่าตวยหยังตวย เป๋นประธานชมรมผู้ใหญ่บ้านอำเภอเจียงห่มตวยนะ ก็ต้องโมทนาสาธุตวยเน่อ พิสิทธิ์เน่อ ป้อยงยุทธ มณีวรรณนะ นมัสการพระอาจารย์มา สาธุ โยมเจ๊เกี้ยวนะ เลิศสิริพันธ์ นมัสการเจ้านะ มีก๋านพิมพ์เจ้าด้วยแล้ว อันนี้ก็เจอกั๋นบ้างเนาะ ในงานของ มจร ทั่วไป เดี๋ยวคงมีโอกาสได้เจอกั๋นอยู่นะ โยมพลอย ชัดคำแปง ขอกราบสาธุเจ้านะ โยมพลอยอยู่ตรงใดหา ดูเหมือนนั้นทักพระอาจารย์มาครั้งแรกก้านี่ โยมพลอยนี่เนาะ แม่รำไพนี่ สาธุ สาธุพระอาจารย์มา แม่สมน บุญนำมา อันนี้ก็หายไปจัดเมิน หมายถึงทักทายนะ แล้วก็อันทุกปี๋แม่ก็จะเป๋นเจ้าภาพถวายข้าวต้มพระตี้ปฏิบัติกรรมฐานมาบิณฑบาตเนาะ แล้วก็ตรงญาติพี่น้อง สาธุตวยเน่อ แม่สมนเน่อ แม่มาลี ขนมไทยนะ สาธุ สาธุ แม่บัวตอง อินสุวรรณ เนี่ย ฟังอยู่เน่อนะ เห็นฉากงามชัดเจนดีนะ โยมอ้อยนะ โยมอ้อย สาริยา อยากโทรอยู่ค่ะ ไม่ทันค่ะนะ อันนี้เป๋นแซว อันนี้ก็ปะกั๋นวันนั้นไปอันส่งอาจารย์มหากิรติ ตี้วัดสันฐาน วัดม่อนสันฐาน หรือวัดม่อนปูยักษ์เนาะ ได้ปะเปิ้นไปทำอาหารอยู่ สาธุตวย โยมแม่เพ็ญ กาฝาง นมัสการเนาะ นมัสการเจ้านะ นั่นนะ โยมอ้อยบ่ตานสักเตื้อ อันนี้เปิ้นแซวเล่นเนี่ย พระอาจารย์ฉันน้ำก่อน ก็ฮู้ว่ามีคนถามมานี่ พระอาจารย์สะตึกจ้ะ ไปอีสานไหนมาฮู้ เมื่อกี้นี่นะ สะตึก เดี๋ยวก็มีปัญหา เดี๋ยวพระอาจารย์จะออกรายการละ เดี๋ยวจะออกรายการละนะ นะ เปิ้นว่าอันถ้ามันสะอึก มันตั้งตนแล้ว มันจะตั้งตน เพราะว่ามีเวลาได้อันนั้น มันว่ากั๋นไป สงสัยมีคนนั่นถามหาก้านี่เนาะ ถ้ามีคนถามหามันจะไปหยังนี่เนาะ ดีละ มีคนถามหา เอาละ ศรัทธาญาติโยม จะใดก็จะไปลืมนะ ฮักษาตั๋ว ฮักษาต๋น ฮักษากาย ฮักษาจิตเน่อ ศรัทธาเน่อ อันจะไปมีความเศร้าโศกเศร้าหมองหยัง เสียเวลาบ่ได้ โศกไปก็ต๋าย บ่โศกก็ต๋าย สู้เฮามีความสุขต๋ามอัตภาพของเฮาไป มีหยังทำก็ทำไป เยียะได้ก็เยียะ เยียะบ่ได้ก็ซั่ว แค่นั้นน่ะ มันจะมีหยังนักชีวิตนี่นะ ก็ตั้งอกตั้งใจ๋เน่อ บุญฮักษา บุญก้ำบุญจูกั๋นกู้กู้กู้คน แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปเลยนะครับ ถวายความเคารพครับ